فأخرجنا به ثمرات مختلفا ألوانها. ومن الجبال جدد بيض وحمر مختلف ألوانها وغرابيب سود. ومن الناس والدواب والأنعام مختلف ألوانه كذلك، إنما يخشى الله من عباده العلماء. إن الله عزيز غفور. إن الذين يتلون كتاب الله وأقاموا الصلاة وأنفقوا مما رزقناهم وأقاموا الصلاة وأنفقوا مما رزقناهم سرا وعلانية يرجون تجارة لن تبور. ليوفيهم أجورهم ويزيدهم من فضله إنه غفور شكور. صدق الله العظيم. بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وصحبه أجمعين. މިނިސްޓަރ އޮފް އިސްލާމިކް އެފެއާޒް ޑޮކްޓަރ އަޙްމަދު ޒާހިރު ޢަލީ، ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، އެންމެހާ ޙާޟިރީން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒުން އިންތިޒާމް ކޮށްގެން ސިލްސިލާ ގޮތެއްގަ މި ކުރިއަށް ގެންދާ ދަރުސް ފޯރަމްގެ ތަކުގެ ތެރެއިން އިތުރު ފޯރަމަކަށް އެންމެހާ ޙާޟިރީންނަށް މަރުޙަބާ ދަންނަވަން. އާދެ، މިރޭގެ މި ފޯރަމަކީ މިގޮތަށް ސިލްސިލާ ގޮތެއްގަ ގެންދެވޭ އަށްވަނަ ފޯރަމްކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. މިރޭގެ މި ފޯރަމް ފެށިގެން މިދިޔައީ ކީރިތި ޤުރުއާނުގެ ބަރަކާތުން. ކީރިތި ޤުރުއާން ކިޔަވާ ވިދާޅުވެ ދެއްވީ އައްޝައިޚް ޖަންނަތު ސަޢީދު. އެއަށްފަހުގަ މި ޖަލްސާ އަޅުގަނޑު ތަޢާރަފް ކޮށްލަމުން މިދަނީ. އޭގެ ފަހުގަ ދެން އޮންނާނީ މިރޭ އެ މައުޟޫޢަކަށް ޚާއްޞަ ކުރެވިފައިވާ މައުޟޫޢާ ގުޅޭ ގޮތުން މިރޭގެ މައުޟޫޢަށް ވާހަކަ ދައްކަން ތިއްބެވި ދީނީ ޢިލްމުވެރިން އެ މައުޟޫޢަށް ވާހަކަފުޅު ދައްކަވާ ތިޔަބޭފުޅުންނަށް މަޢުލޫމާތުތައް ހިއްސާކޮށްދެއްވުން. އާދެ، މިރޭގެ މައުޟޫޢަށް ބަލާލާއިރުގަ އަޅުގަނޑަށް ހީވަނީ މިރޭގެ މި މައުޟޫޢަކީ އަޅުގަނޑުމެން ކޮންމެ ދިވެއްސަކަށްވެސް އަދި ކޮންމެ އިންސާނަކަށްވެސް، ކޮންމެ މުސްލިމަކަށްވެސް މުހިއްމު މައުޟޫޢެއް. އަޅުގަނޑުމެންނަށް މުޖްތަމަޢުގެ ތެރެއަށް ނަޒަރު ހިންގާލާއިރު، މުޖްތަމަޢުގެ ތެރެއިން އިވޭ ވާހަކަތަކަށް ބަލާލާއިރުގަ އަބަދުވެސް ދީނީ އެކި އެކި މައްސަލަތަކުގަ އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ގިނައިން އާއްމު މީހުންގެ ފަރާތުން އަޑު އިވޭ ވާހަކައެއް މި ވާހަކަޔަކީ. އެ މައްސަލަޔަކަށް ހައްލު ހޯދަން ނޫނީ ވަކި ގޮތަކަށް ބަލާއިރުގަ ވަކި ޝޭހަކު ވިދާޅުވި ވާހަކަ، އަނެއް ޝޭހަކު ވިދާޅުވި ވާހަކަ، އެގޮތަށް އެ ކޮންމެސް އޮޅުންތަކެއް އެބޭފުޅުންނަށް އެ އަރާކަން ނޫނިޔާމު ޚިލާފްތަކެއް ހުރި ކަމުގެ ވާހަކަ. އަޅުގަނޑުގެ މިރޭގެ މައުޟޫޢަކަށް މިއޮތީ ޢިލްމުވެރިންގެ މެދުގަ ޚިލާފު އުފެދުން، އަދި މިކަމުގެ ހައްލަކީ ކޮބާތޯ؟ އަދި މި މައުޟޫޢަށް މިރޭގަ ވާހަކަފުޅު ދައްކަވާނީ އައްޝޭޚް ފައްޔާޟް ޢަލީ މަނިކް، ޑޮކްޓަރ ޢަބްދުއްސައްތާރު ޢަބްދުއްރަޙްމާން އަދި ޑޮކްޓަރ ޢަބްދުﷲ ޖަމީލް. އަދި މިހާ ހިސާބުން އަޅުގަނޑު މި ތިން ބޭފުޅުންނަށް މިރޭގެ ދަރުސް ފޯރަމް ކުރިއަށް ގެންދެވުމަށް ފުރުޞަތު އަރުވާނަން. އަދި އައްޝޭޚް ފައްޔާޟް ޢަލީ މަނިކް އަދި ޑޮކްޓަރ ޢަބްދުއްސައްތާރު ޢަބްދުއްރަޙްމާން އަދި ޑޮކްޓަރ ޢަބްދުﷲ ޖަމީލް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين نبينا محمد وعلى آله وأصحابه أجمعين. ދިވެހިރާއްޖޭގެ އިސްލާމިކް މިނިސްޓަރ އޮނަރަބަލް ޑޮކްޓަރ އަޙްމަދު ޒާހިރު ޢަލީ އަދި އިސްލާމިކް މިނިސްޓްރީގެ އެންމެހާ ވެރިން، ހާޒިރު ވަޑައިގެން ތިއްބެވި ލޮބުވެތި އަޚުންނާ އުޚްތުން އަދި މި ފޯރަމް ދުރާ ގާތުން ބައްލަވާ އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ދެންމެ މި ފޯރަމުގެ ތަޢާރަފުގަ ތިބޭފުޅުންނަށް އަޑުއިވިވަޑައިގެން ފަދައިން، ހަގީގަތުގަ މީ އަޅުގަނޑުމެން މިކަމުގެ ހައްލު ހޯދަން ޖެހިފައިވާ މައްސަލައެއް. އެ ކީއްވެތޯ؟ އެއީ އަޅުގަނޑުމެން ގާތުގަސް އަދި ވަރަށް ގިނަ މީހުން ކުރާ ސުވާލެއް ނުވަތަ ދައްކާ ވާހަކައެއްގެ އެއް ސުވާލެއް ނުވަތަ އެއްކަމަކާ ބެހޭގޮތުން ދެ ޢިލްމުވެރިންނާ ވާހަކަ ދައްކާފި ކަމުގަ ވާނަމަ، ދުވަހަކުވެސް އެއް ޖަވާބެއް ނުދޭ، އަބަދުވެސް ދޭނީ ތަފާތު ޖަވާބެއް. މީ އިސްލާމް ދީނަކީ އެއް ދީނެކޭ، އަޅުގަނޑުމެން ޤުރުއާނަކީ އެއް ފޮތެކޭ، ސުންނަތަކީ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތޭ. ކީއްވެގެން ހެއްޔޭ މި ތަފާތު އަންނަން މި ޖެހެނީ؟ ވަރަށް ރަނގަޅު ވާހަކަ. އެއީ އަޅުގަނޑުމެން ޢިލްމުވެރިން އެ ވާހަކަ މިދައްކަނީ ސަބަބަކާ ހުރެ. އެ ސުވާލު އެކުރައްވާ ބޭފުޅުންނަށް އެ ސުވާލުގެ ޖަވާބު އެނގިވަޑައިގަންނަވާ ނަމަ، އެ ބޭފުޅުން އެ ވާހަކަ ނުވެސް ދައްކަވާނެ ނުވަތަ އަދި އެ ސުވާލު ނުވެސް ކުރައްވާނެ. އެހެންވީމަ، އެ ސުވާލުގެ ޖަވާބު އަޅުގަނޑުމެން މިއަދު އަޅުގަނޑުމެންގެ މުޖްތަމަޢަށް ހާމަކޮށްދޭން އެބަ ޖެހޭ. އެހެނިހެން ކަންތައްތައް ވެސް، މިސާލަކަށް އަޅުކަމުގެ އެހެން ކަންތައްތައް ވެސް އެބޭފުޅުންނަށް އުނގަންނަވާދޭ ފަދައިން، އަޅުގަނޑުމެންގެ މަސްއޫލިއްޔަތެއް މީގެ ހަގީގަތް ވެސް އެބޭފުޅުންނަށް އޮޅުން ފިލުވާދުން. މިރޭ ނުވަތަ މި ފޯރަމްގަ އަޅުގަނޑުމެން ކޮންމެސް ވަރަކަށް މިކަހަލަ މައްސަލަތައް ކުރިއަށް ގެންދާނަން. އަދި މިކަމުގެ ހައްލަކީ ކޮބާތޯ ވެސް އަޅުގަނޑު ތިބޭފުޅުންނަށް ދަންނަވާނަން. އެގޮތުން އަޅުގަނޑުމެން ދެތިން މައްސަލަޔަކަށް މިރޭ ބަލާލަން. ފުރަތަމަ އަޅުގަނޑުމެން ބަލަން ބޭނުންވެފަ ނުވަތަ ބަލަން ގަސްތުކޮށްފަ މިވަނީ ހިލޭ އަންހެނެއްގެ ގައިގަ ހަން ހުރަހަކާ ނުލާ ހިލޭ ފިރިހެނަކު ބީހިއްޖިއްޔާ، އެ ދެމީހުންގެ ވުޟޫ ގެއްލޭނެތޯ ނުވަތަ ނުގެއްލޭނެތޯ؟ މީ އުފެދޭ ސުވާލެއް. އެއީ، އަޅުގަނޑުމެންގެ ތެރެއިން އެއްބަޔަކު ގެއްލޭ އެބަ ކިޔާ، އަނެއްބަޔަކު ނުގެއްލޭ އެބަ ކިޔާ. އެހެންކަމުގަ ވާނަމަ، މިކަމަކީ ވެސް މި ކިހިނެއް އޮތް ކަމެއްތޯ؟ އަޅުގަނޑުމެން މިކަމުގެ ހައްލު ބުނެދޭން އެބަޖެހޭ، ނުވަތަ މިކަމުގެ ހައްލު ހޯދަން އެބަޖެހޭ. މި ސުވާލު، މިސާލަކަށް ހިލޭ އަންހެނެއްގެ ގައިގަ ހަން ހުރަހަކާ ނުލާ ފިރިހެނަކު ބީހިއްޖެ ނަމަ، ނުވަތަ ޖެހިއްޖެ ނަމަ، އެމީހަކު ވުޟޫ ގެއްލޭނެތޯ ނުވަތަ ނުގެއްލޭނެތޯ؟ މި ސުވާލު ނުވަތަ މި މައުޟޫޢަށް ބަހުސް ކުރުމަށްޓަކާ އަޅުގަނޑާ އެކީގަ ވަޑައި މި ތިއްބެވީ ޑޮކްޓަރ ޢަބްދުއްސައްތާރު ޢަބްދުއްރަޙްމާން އަދި އައްޝައިޚް ފައްޔާޒް ޢަލީ. އަޅުގަނޑު ފުރަތަމަ މި ސުވާލަށް މި ދަންނަވާލާނީ އައްޝައިޚް ފައްޔާޒް ޢަލީ މަނިކަށް. ފައްޔާޒް، އަޅުގަނޑު ދަންނަވަން ބޭނުންވަނީ ހިލޭ އަންހެނެއް ގައިގަ ހަން ހުރަހަކާ ނުލާ ފިރިހެނަކު ބީހިއްޖެ ކަމުގަ ވާނަމަ ވުޟޫ ގެއްލޭނެތޯ؟ މި މައްސަލާގަ ފައްޔާޒް ދެކެވަޑައިގަންނަވާ ގޮތަކީ ކޮބާތޯ؟ އަނގަޔަށް ކައިރިކޮށްލަވަލަ. މި އަޅުގަނޑުގެ ޖަވާބަކީ ވުޟޫ ގެއްލޭނެ. ފައްޔާޒުގެ ޖަވާބަކީ، ފައްޔާޒު އެދެއްވީ ވުޟޫ ގެއްލޭނެ ކަމަށް އެގޮތަށް ދިމާވެއްޖިއްޔާ. ޑޮކްޓަރ އަބްސްތާރުގެ ޖަވާބަކީ ކޮބާތޯ އަޅުގަނޑު ބަލާލަން. ނުގެއްލޭނެ. ބައްލަވާ. މިއަދު ކުޑަ ކަމެއްގެ އަޅުގަނޑުގެ ޖެހިގެން ދެ ބޭފުޅުން މި ތިއްބެވީ އަޅުގަނޑާ ޖެހިގެން. އެއްބޭފުޅަކު ވިދާޅުވަނީ ނުގެއްލޭނެ، އެއްބޭފުޅާ ދެން ގެއްލޭނެ. ތިބޭފުޅުންނަށް މީ ވަރަށް ބޮޑު މައްސަލައަކަށް ވާނެ ނޫންތޯ؟ މީ އަޅުގަނޑުމެންގެ ދީން. އެހެންވީމަ ފައްޔާޒް ވިދާޅު ދެއްވާފާނަންތޯ ތި ނުގެއްލޭނެ ކަމަށް ވިދާޅުވާ ކަމުގަ ވާނަމަ އޭގެ ދަލީލެއް؟ މި މާތް ﷲ ކީރިތި ޤުރުއާނުގަ ވަޙީކުރައްވާފަނީ أو لامستم النساء. އޭގަ އަޅުގަނޑު އިބްނު މަސްޢޫދުގެ މި ފަތުވާގެ ހިފާ ކަމަށް ވަންޏާ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ މި ހަމަ ޤުރުއާނު ޢިލްމުގެ އަރާ ހުންނެވި އެއްބޭފުޅެއް ވިދާޅުވަނީ، އެއީ ޖިމާ ނޫން އެހެން ހުރިހާ މި ކަމެކޭ އޭގެ ތެރޭގަ ހިމެނެނީ. އެހެންވީމަ އޭގެ ތެރޭގަ މީހެއް ގައިގަ ބީހުން ވެސް ހިމެނިގެން ދާނެ. އާދެ، ފައްޔާޒް ވިދާޅުވީ ކީރިތި ޤުރުއާނުގެ އާޔަތަކަށް އިޝާރާތްކޮށް، أو لامستم النساء. އަންހެނެއްގެ ގައިގަ ބީހުމުގެ ވާހަކަ. ފައްޔާޒް އެ ވިދާޅުވީ ދަލީލުގަ ޢަބްދުﷲ ބިން ޢުމަރާ، ޢަބްދުﷲ ބިން މަސްޢޫދާ ދެބޭކަލުން ވިދާޅުވަނީ ވުޟޫ ގެއްލޭނެ. ގެއްލޭނެ. އެކަމަކު، ޢަބްދުﷲ ބިން މަސްޢޫދު ރަޟިޔަﷲ ޢަންހާ، ޢަބްދުﷲ ބިން ޢުމަރު ރަޟިޔަﷲ ޢަންހުމާ މި ދެބޭކަލުންނަށް ވަކި އަނެއް ޢިލްމީ ގޮތުން މި ދަށް ބޭކަލެއް ނޫން ޢަބްދުﷲ ބިން މަސްޢޫދަކީ. ދެން ޢަބްދުﷲ ބިން ޢައްބާސަކީ. އަޅުގަނޑު ދަފްތަރު ކޮބާތޯ ދަތުރުގެ؟ ހަމަ އެ އާޔަތުގެ އެ ތަންކޮޅު أو لامستم النساء. އެތަނުގެ މާނަޔަކީ އެ ގައިގަ ބީހުމެއް ނޫން، އަނބިފިރިކަމުން ގުޅުން ހިންގުން. މި ޢަބްދުﷲ ބިން ޢައްބާސް ވިދާޅުވަނީ މިގޮތަށް. ޢަބްދުﷲ ބިން ޢައްބާސަކީ ތަފްސީރަށް އެންމެ މޮޅު ޢިލްމުވެރިޔަކީ ޢަބްދުﷲ ބިން ޢައްބާސް. މި ޑޮކްޓަރ އައްސައްތާރު ވިދާޅުވަނީ، ޢަބްދުﷲ ބިން ޢައްބާސް މި މައްސަލާގަ ވިދާޅުވަނީ ނުގެއްލޭނެ ކަމަށް. ފައްޔާޒް ތި ވިދާޅުވަނީ ގެއްލޭނެ ކަމަށް. އެކަމް ފައްޔާޒް ތި ދެއްކެވި ދަލީލުތަކު ތެރޭގަ ދެ އަޞްޙާބު ބޭކަލުންގެ ރައުޔު ވިދާޅުދެއްވާ. އެކަމަށް ޑޮކްޓަރ އައްސައްތާރު ވިދާޅުވަނީ، ފައްޔާޒް ތި ވިދާޅުވި ދެ އަޞްޙާބު ބޭކަލުންނަށްވުރެ ޢިލްމީ ގޮތުން އަރާ ހުންނެވި ބޭކަލެއްގެ ދަލީލު. އެހެންވީމަ، ވިދާޅުދެއްވާނެތޯ މި އާޔަތުގަ أو لامستم النساء މި ލަމްސުގެ މާނަޔަކީ ކޮބައިކަން؟ ލަމްސުގެ މާނަޔަކީ މިތަނުގަ މި އާޔަތުގަ ލަމްސުގެ މާނަޔަކީ ޖިމާ. އެއީ، ﷲ ތަޢާލާ ޤުރުއާނުގަ ބަޔާން ކުރަނީ، يا أيها الذين آمنوا إذا نكحتم المؤمنات، އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، ތިޔަބައިމީހުން މި އަންހެނުންނާ ކައިވެނި ކުރުމަށްފަހު، ثم طلقتموهن من قبل أن تمسوهن. އެކަނބަލުންނާ މަސް ހަމަ އެ ލަފުޒު އޮތީ ގާތްގަނޑަކަށް އައިސް ކުރުމުގެ ކުރިން ވަރިކޮށްފިއްޔާ، ތި އަންހެންވެރިންނަކަށް ޢިއްދައެއް ނެތޭ. އެހެންވެ، މިތަނުގަ އޭގެ މާނަޔަކީ އަނބިފިރިކަމުގެ ގުޅުން ހިންގުމުގެ ކުރިން ވަރިކުރި ވާހަކަ. އެހެންވީމަ، މައްސަ ޔަމައްސު ހަމަ ލަމަސަ ޔަލްމަސް ހަމަ ގާތްގަނޑަކަށް އެއް މާނައެއްގަ މި އަންނަނީ. ދެން އަދި އިތުރުން ވެސް އެބަހުރި ދަލީލުތަކެއް. ދާންވީ ކުރިއަށް. އޭގެ އެއް ދަލީލަކީ ޢާއިޝަތުގެފާނު އެއްރޭ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ގެއްލިވަޑައިގެންފި. ޢާއިޝަތުގެފާނު އިތުރު އެކަލޭގެފާނު ހޯއްދަވަނިކޮށް ޢާއިޝަތުގެފާނު އަތް މި ޖެހުނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ފައިންޕުޅުގަ އެކަލޭގެފާނު ވަނީ ސަޖިދާގަ. އޭގެ މާނަޔަކީ މިތަނުން ވުޟޫ ގެއްލެންޏާ ގެއްލެން ޖެހޭނެ ހިލޭ ފިރިހެނެއް ގައިގަ ޖެހިގެން ވެއްޖިއްޔާ. ހަމަ އެގޮތަށް މި ޢާއިޝަތުގެފާނު ވިދާޅުވަނީ ތިމަން ކަމަނާ ނިދި ކުރައްވަނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ދަމު ނަމާދު ކުރައްވާއިރު ސަޖިދަ ޖައްސަވާ ތަނުގައި. އިތުރު އެކަލޭގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ސަޖިދައަށް ވަޑައިގަންނަވަމުން ޢާއިޝަތުގެފާނު ފައިންޕުޅު ކޮށްޓަވާލައްވަނީ. މިތަނުން ވެސް ވުޟޫ ގެއްލެން ޖެހޭނެތާ. އެހެންވީމަ، އަސްލުގަ މި ދަލީލުތަކުގެ މައްޗަށް ބިނާކޮށް، ބޮޑަށް ބުރަވެވެނީ ވުޟޫއެއް ނުގެއްލޭނެ. އެކަމަކު، މީއަކީ އަޅުގަނޑުމެންގެ މަޒްހަބެއް ނޫން. މީ ޙަނަފީ މަޒްހަބު. ޝާފިޢީ މަޒްހަބު ޝޭޚް އެ ވިދާޅުވަނީ. އެހެންވީމަ ޙަނަފީ މަޒްހަބުގަ ބޮޑަށް މި ވަނީ ވުޟޫ ނުގެއްލޭނެ ކަމަށް. ދެން ހަމަ އެހެން ދަލީލެއްވެސް އެބައޮތް. އެ ދަލީލަކީ ދެން އިޢުތިރާޒް ކުރަން، ޝޭޚަށް އިޢުތިރާޒް ކުރެވިދާނެ، ވެދާނެ ނޫން ޢާއިޝަތުގެފާނު އިސްޓާކީނަށް އަރުއްވައިގެން އޮންނެވި ކަމަށްވެސް. ނޫނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އިސްޓާކީނަށް އަރުއްވައިގެން އޮންނެވި ކަމަށްވެސް. އޭރުން ޖެހޭނީ އިސްޓާކީނުގައެއް ނޫން ހިލޭ ސީދާކޮށެއް ނުޖެހޭނެ ނޫން ހެއްޔޭ ހަށިގަނޑަކުން. ވެދާނެ ވެސް. އެކަމަކު، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ވުޟޫ ކުރައްވައިގެން ނަމާދަށް ވަޑައިގަންނަވާއިރު ޢާއިޝަތުގެފާނު ގައިން ދޮންނަންގަވާ ކަމަށް އައިސް އޮތްކަމަށް ދެން ޝޭޚަށް ވިދާޅުވި ޟަޢީފު ޙަދީޘެކޭ. އެކަމު ޙަދީޘް ޟަޢީފަސް ޖުމްލަ ގޮތެއްގަ ބޮޑަށް ބުރަވެވެނީ އެ ހުރިހާ ޠުރުޤެއް އެއްކޮށްލީމަ އެ ޙަދީޘް ޞަޙީޙު ކަމަށް. އަޅުގަނޑަށް މި މައުޟޫޢާ ގުޅިގެން ދެން އިތުރު ދަލީލެއް ހަނދާނަކަށް ނާދޭ. އެހެންވީމަ މި އެކޮޅަށް ދޫކޮށްލާނެ. އަޅުގަނޑަށް މި ބަލާލާއިރުގަ މާޢިޒް ރަޟިޔަﷲ ޢަންހު. މާޢިޒް ރަޟިޔަﷲ ޢަންހު، މާޢިޒް ކިޔާ ބޭކަލަކު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް ވަޑައިގެން މި ދަންނަވަނީ، ﷲ ރަސޫލާ، ތިމަންނަ އަޔަށް ގޯސް ކަމެއް ކުރެވިއްޖެ، ޒިނޭ ކުރެވިއްޖެ، އެހެންވެ ތިމަންނަ މި އިސްލާމް ދީނުގަ އޮތް ޙުކުމެއް ތިމަންނަގެ މައްޗަށް ތަންފީޒު ކޮށްދެއްވާ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެ ޙަދީޘްގަ ވިދާޅުވެފައިވޭ، لعلك قبلت أو لمست. އެ ވުޟޫ ގެއްލޭނެ ކަމަށް އެ ވިދާޅުވާ ބޭކަލުން މި ވިދާޅުވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މި ޙަދީޘްފުޅުގަ އެބަ ވިދާޅުވޭ، لعلك قبلت. ފަހަރެއްގަ ކަލޭގެފާނު އެ އަންހެން މީހާއަށް ބޮސްދެއްވި ކަމުގަސް ވެދާނެ ނޫން ހެއްޔޭ؟ ނުވަތަ لمست، އޭނަ ގައިގަ އަތްލުން ކަމަށްވެސް ވެދާނެ ނޫން ހެއްޔޭ؟ އެ ޢިލްމުވެރިން ވިދާޅުވަނީ، މި ޙަދީޘް ވެސް މީ ވުޟޫ ގެއްލޭނެ ކަމަށް މި ދަލީލު ދެއްކޭ ޙަދީޘެކޭ. އެހެން ނަމަވެސް، ދެންމެ ޑޮކްޓަރ އުސްތާރެ ވިދާޅުވި ފަދައިން، އަސްލު ލަމަސުގެ މާނަ ކަމުގަ ޢިލްމުވެރިން މި ވިދާޅުވަނީ އެއީ ޖިމާޢުކޮށް. ދެވަނަ މައްސަލަޔަކީ އަސްލުގަ މި އާޔަތުގަ މިއޮތީ އެއް ގިރާއަތެއްގައި އަންނާނީ ލާމަސަ. ލާމަސަގެ މާނަޔަކީ އަބަދުވެސް އަންނާނީ ފާޢަލަ ޔުފާޢިލު، ލާމަސަ ޔުލާމިސުގެ މާނަ އަތުވެއްޖެ އަންނާނީ ދެ ފަރާތުން ކަމެއް ކުރުން މާނައިގަ. ޢިލްމުވެރިން ވިދާޅުވަނީ އެ ބޮޑަށް ގުޅެނީ އަނފިރިކަމުން ގުޅުން ހިންގުމާއި. އެހެންވީމާ، މި އަސްލުގަ ދަލީލްތަކަށް ބަލާއިރު ދަލީލްތައް ބާރުގަދަ މިވަނީ ވުޟޫ ނުގެއްލޭ ކޮޅަށް. ދެން ސުވާލަކީ ޝާފިޢީ މަޒްހަބުގެ މީހަކަށް ޙަނަފީ މަޒްހަބަށް އުޅެވިދާނެ ހެއްޔޭ؟ މީގަ އަސްލުގަ މި މަޒްހަބްތަކުގެ މައްސަލަޔަކީ މި އެހެން ގޮތަކަށް އޮންނަކަން. އަޅުގަނޑުމެންގެ ހިތް ނުބައިވެގެން މި އުޅެނީ މަޒްހަބް ކިޔާތީވެ. އެހެންނަމަވެސް އަޅުގަނޑުމެން މި ޢަމަލު ކުރަން އޮންނަ ހަތަރު ގޮތޭ ފަސް ގޮތޭ ދަންނަވައިފިއްޔާ މާބޮޑަކަށް މީހުންނަކަށް އުނދަގުލެއް ނުވާނެކަން ނޭނގެ. އަބަދުވެސް އަޅުގަނޑުމެން ކޮންމެ ބޭފުޅަކު ވެސް ވިދާޅުވަނީ ޝާފިޢީ މަޒްހަބުގަ ހުންނަ މީހަކަށް ޙަނަފީ މަޒްހަބަށް ބަދަލުވެވިދާނެ ހެއްޔޭ؟ މީގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނޫނީ ރަސޫލުﷲ، މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފަ އޮތީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަށް ތަބާވުމަށް. އެއްވެސް މަޒްހަބަކަށެއް ވަކި މީހަކަށެއް ތަބާވާކަށެއް ނޫން. އެހެންވީމަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަށް ތަބާވެގެން ދަންޏާ އަސްލުގަ އެމީހަކަށް އެ މަޒްހަބަކަށެއް އުސޫލެއް ގޮތުން ނުހުރެވޭނެ. އެކި މަޒްހަބްތަކުގަ އެމީހަކަށް ހުރެވޭނީ. އެހެންވީމަ ދެން މިހާރު މިއަންނަނީ އެގޮތަށް މައްސަލައެއް އޮންނާނެ ހެއްޔޭ؟ ޝާފިޢީ މަޒްހަބް މިފަހަރު މި މައްސަލާގަ ޙަނަފީ މަޒްހަބް ބަދަލުވެފަ. ދެން އަނެއްކަމެއްގަ އެހެން މަޒްހަބަކަށް ބަދަލުވާއިރު، މީގަ މި ރަސޫލުﷲ މި ޙަދީޘްގައި އިންނަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ދެކަމުން ކުރެ ދެގޮތެއް ދެއްވައިފިނަމަ އިޚްތިޔާރު ކުރައްވަނީ އޭގެ ތެރެއިން ފަސޭހަ ގޮތޭ، ފަސޭހަ ގޮތުން ފާފައެއް ލިބިވަޑައި ނުގަންނަވާ ނަމަ. އެހެންވީމަ އުސޫލެއް ގޮތުން އަސްލުގަ ޝާފިޢީ މަޒްހަބުގަ މި އުޅޭ މީހަކު ޙަނަފީ މަޒްހަބަކަށް ބަދަލުވުމަކީ ނޫނީ ޙަނަފީ މަޒްހަބު ގޮތަށް ޢަމަލު ކުރުމަކީ އެއީކީ އެއްވެސް މައްސަލައެއް ނޫން. އާދެ، މި އަޅުގަނޑުމެން މިހާރު ތިބޭފުޅުންނަށް މި ގެނެސް މި ދިނީ ދެ މަޒްހަބެއްގެ ވާހަކަ ދެއްތޯ؟ އެބަ ފައްޔާޒް އަދި އިތުރަށް އެއްޗެއް އިތުރު ކުރަން ބޭނުންފުޅުތޯ؟ އާދެ، މި އަޅުގަނޑު ހީވަނީ އަދި މި އަޅުގަނޑުމެން އެބަ ޖެހޭ ކަންނޭނގެ ކޮންމެސް ވަރަކަށް ވިސްނާލަން. މީގަ މި ހެޔޮ ގޮތް ހޯދަން މަސައްކަތް ކުރުމާ، މި ކަންތައްތަކުން ސަލާމަތްވުމާ މީ ދެކަމެއް. މިސާލަކަށް މި ކާން ދުނިޔޭގަ އުޅުމާ، ދުނިޔޭގަ އުޅެން ކެއުމާ ހަމަ ތަފާތުވާ ފަދައިން. އެއީ މި ދުނިޔޭގަ ހުރެވޭނީ ކައިގެން. އެހެންވީމަ ކެއުމަކީ ކޮންމެހެން ކުރަންޖެހޭ ކަމެއް. އެކަމަށް ބައެއް މީހުން މި ކެއުން ވާނީ އޭނަގެ ދުނިޔޭގަ ހުރި ބޭނުމަކީ ކެއުން ކަމަށް ވެދާނެ. ހަމަ އެގޮތަށް މި އެ ލުއި ގޮތް ހޯދުން އެއީ މި އެހެން ކަންތައްތަކުން ސަލާމަތްވާން ކުރާ ކަމެއްތޯ ނުވަތަ މާތް ﷲ ގެ ރުއްސުން މި ހޯދަން ވެގެން ކުރާ ކަންތައްތަކުގެ ތެރޭގަ އެންމެ ލުއިކޮށް ކުރަން ބޭނުން ވަނީތޯ؟ މިސާލަކަށް ދަތުރުގަ މި ރޯދަ ވީއްލުން ކަހަލަ ކަންތައްތައް ވެސް އެ ސަވާބު ލިބޭނެ ނިޔަތް ރަނގަޅުވެގެން. އިނގޭތޯ؟ އެހެންވީމަ، އެ މާތް ﷲ އާ އެކަލާނގެ ރަސޫލާ އެންގެވި ގޮތްތައް އުޅުމުގެ ތެރެއިން އެންމެ ލުއިގޮތް ހޯދަން އެ އުޅެނީ، މި އެ ލުއިގޮތް ދެއްވާފަ އޮތީމަ. އެހެންނު މި ސަލާމަތްވާން ވެގެން އުޅޭ މީހުން އުޅޭ ގޮތަށް އުޅެން ވެއްޖީވިއްޔާ، އެހެންވީމަ ނިޔަތް މީގަ ވަރަށް މުހިންމުވާނެ. ހެޔޮ ނިޔަތް އޮތުން މީގެ ތެރެއިން ލުއިގޮތް ހިފުން. ލުއިގޮތް ހިފުމަކީ އެއްގޮތަކަށް ވެސް މައްސަލައެއް ނޫން. ދެން އަދި މިތާ އެއް ނުކުތާ އެބަ ފާހަގަކޮށްލަން ޖެހޭ. ފާހަގަކޮށްލަން ޖެހޭ ކަމެއް މިސާލަކަށް މި އަޅުގަނޑުމެންނަށް މި އަބަދުވެސް އަޅުގަނޑުމެން ޙުކުމް ކުރަން ޖެހޭނީ އަޅުގަނޑުމެންގެ ގޮތް ގަބޫލު ކުރާ ބައެއްގެ މައްޗަށް. އޭގެ މާނަޔަކީ މިސާލަކަށް މި ޝާފިޢީ މަޒްހަބުގެ ދެމަފިރިޔަކު މިސްކިތަށް އަތުގަ ހިފައިގެން އަންނަން ފަށައިފިއްޔާ ޝާފިޢީ މަޒްހަބު މީހުންނަށް ބުނެވޭނެ އެމީހުން ހުންނާނީ ވުޟޫ ގެއްލިފައި. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ޙަނަފީ މަޒްހަބު ގަބޫލު ކުރާ ދެމަފިރިން އަތުގަ ހިފައިލައި މިސްކިތަށް އަންނަނިކޮށް، މި ޙާލަތުގަ އަޅުގަނޑުމެންނަކަށް ނުބުނެވޭނެ އެމީހުންގެ ވުޟޫ ގެއްލިފައިކޭ ހުންނާނީކީ. އެގޮތަށް އެހެންވީމަ، މީގަ އަސްލު މައްސަލަޔަކީ އަނެއް މިސާލަކަށް ޝާފިޢީ މަޒްހަބުގެ ގަބޫލު ކުރާ މީހުން ވެސް އެބަޖެހޭ ޙަނަފީ މަޒްހަބަކީ އޮތް މަޒްހަބެއްކަން ގަބޫލު ކުރަން. އެމީހުން އަޅުގަނޑުމެން ޢަމަލު ކުރާ ގޮތާ ޚިލާފަށް ޢަމަލު ކުރި ކަމުގަ ވެސް އެއްޗެހި ކިޔައިގެން ނުވާނެކަން ހަމަ އެ ދޫން ދޭންޖެހޭކަން. އެ އިސްލާމް ދީނަކީ ވަރަށް ފަސޭހަކޮށް އޮތް ދީނެއް. ފަސޭހަ އަޅުގަނޑު މި ދަންނަވަނީ ޢަމަލު ކުރަން އޮތް. ﷲ ތަޢާލާ އަސްލުގަ ކުޅަދުންވަންތަ ވޮޑިގެންވޭ. ޤުރުއާނުގެ އާޔަތްތަކުން އަދި ޙަދީޘްތަކުން ވެސް އެއްމާނަ ދޭހަވާ ގޮތަށް އާޔަތް ބާވާލެވުމަށް މާތް ﷲ ކުޅަދުންވަންތަ ވޮޑިގެންވޭ. އަދި ހަމަ އެއްމާނަ ދޭހަވާ ގޮތަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ދޫފުޅުން ޙަދީޘު ނެރުއްވުމަށް ވެސް މާތް ﷲ ކުޅަދުންވަންތަވޮޑިގެންވޭ. އެކަމް މާތް ﷲ އެގޮތަކަށް ނަހައްދަވާ. ސުވާލެއް، ކީއްވެގެން ހެއްޔޭ މާތް ﷲ ނުހެއްދެވީ؟ މިހެން މި ތަފާތު މާނަތައް ނެގޭތީ މިވާ ގޮތަކީ މީހުންގެ ތެރޭ ބޮޑު ފިތުނައަކަށޭ މިވަނީ. ﷲ ތަޢާލާ އެގޮތަށް ނެހެއްދެވި އެއް ސަބަބެއް ކަމުގަ ލަފާކުރެވެނީ އަޅުގަނޑުމެންނަށް ފަސޭހަ ކުރަން ވެގެން. އެއީ، ތަނަކަށް ދާން އެއްމަގު އޮތުމުގެ ބަދަލުގަ ތިން ހަތަރު މަގު އޮވެއްޖިޔާ މިވާ ގޮތަކީ، ދާން ފަސޭހަ. އެއްމަގު ބަންދުވާއިރަށް އަނެއްމަގު އޮންނާނެ އަޅުގަނޑުމެން ކައިރީ. އެހެންވީމަ އެއްގޮތް ނެތިއްޔާ އަނެއްގޮތް އޮންނާނެ. އެހެންވީމަ ގިނަ ގޮތްތައް އޮތުމުގެ މަޤްޞަދަކީ އަސްލުގަ ފަސޭހަ. އެކަމް އަޅުގަނޑުމެންނަށް އެ ފަސޭހައެއް ނުއެއް ފެނޭ. އަޅުގަނޑުމެން މި ހަދާ ގޮތުން ޢިލްމުވެރިންނާ ދިމާލަށް އެއްޗެހި ކިޔަނީ ދެ ޝޭޚަކު އެއްގޮތަކަށް އެއްޗެއް ވިދާޅެއް ނުވާނެ. އަސްލު އެއީ ޔަހޫދީން އަސްލުގަ ބުނި އެއްޗެއް. އެއީ އެމީހުން ދެންނެވީ މޫސާގެފާނަށް إن البقر تشابه علينا، މިހާރު ކަތިލަންވީ ގެރި ތިމަންމެންނަށް އޮޅިއްޖެ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ކަންތައް ގިނައިމަ އޮޅެނީއަކީ ނޫން. ފާހަގަކޮށްލެވޭ މިތަނުން ކޮންމެސް އެއްގޮތެއް އަޅުގަނޑުމެންނަށް އިޚްތިޔާރު ކުރެވިދާނެ. އެކަމު އެންމެ ރަނގަޅު ގޮތަކީ އަސްލުގަ އެންމެ ބޮޑަށް ޞައްޙަ ޙަދީޘާ ކައިރި ކުރާ ގޮތް ނޫނީ ޙަދީޘްގަ އައިސްފައިވާ ގޮތަށް ޢަމަލު ކުރުން. މިސާލަކަށް އެއްފަހަރު އަޅުގަނޑު ކައިރިއަށް އައި މައްސަލައެއް ފަތުވާ ހޯދަން ވެގެން، ނޫން މައްސަލަ އޮތްގޮތް އޮޅުން ފިލުވަން ވެގެން ދެމަފިރިން. އެ ދެމަފިރިންގެ ތެރެއިން އަނބިމީހާ ބުނަނީ ތިމަންނަގެ ފިރިމީހާ ފުރައިގެން ދިޔައީ އެ ޒުވާން ދުވަސްވަރު މަހަށްދަމުން ދިޔަ ތިމަންނަ ވަރިކޮށްފައި. އޭގެ ފަހަކުން އޭނަ ރުޖޫޢައެއް ނުކުރޭ، އޭގެ ފަހުން ދަރިން ވެސް ލިބުނީ ތިމަންމެންނަށް. ކާފަ ކިޔާ ދަރިން ވެސް އެބަ، ތިމަންމެންގެ ކައިވެނި ޞައްޙަވާނެ ހެއްޔޭ؟ ޝާފިޢީ މަޒްހަބަށް ބަލައިފިއްޔާ ޞައްޙައެއް ނުވާނެ. އެހެންނަމަވެސް ޙަނަފީ މަޒްހަބް އޮތީމަ އަޅުގަނޑުމެންނަށް ވަރަށް ފަސޭހައިން ދެންނެވޭނެ ބަރާބަރޭ، މައްސަލައެއް ނޫނޭ އެއީކީ. އެހެންވީމަ ޙަނަފީ މަޒްހަބް މި އޮންނަ ގޮތީ ޢިއްދާގެ ތެރޭގަ އަނބިފިރިކަމުގެ ގުޅުން ހިނގައިފިއްޔާ އެ ރުޖޫޢަ ވާގޮތަށް މީނަ އޮޓޮމެޓިކް. އެހެންނަމަވެސް މާލިކީ މަޒްހަބުގެ ގޮތަކަށެއް ނޫން އޮންނަނީ، ޝާފިޢީ މަޒްހަބުގެ އެއްގޮތަކަށް ހުއްދައެއް ވެސް ނުވާނެ. ޝާފިޢީ މަޒްހަބަށް ފިރިމީހާ ދާން ޖެހެނީ ވެސް މުޅިން މި ދެމީހުން އެއްގެޔަކު ނުވެސް އުޅެވޭނެ. ވަކިވާން ވެސް ޖެހޭނެ ޝާފިޢީ މަޒްހަބު. އެހެން ވާގޮތަކީ މި ތަފާތު ގޮތްތަކެއް އެބަހުރޭ. އެއީ އަޅުގަނޑުމެންނަށް ފަސޭހަ ކޮށްދޭން ވެގެން ﷲ ތަޢާލާ އަސްލުގަ ކޮށްދެއްވި ކަމެއް. ﷲ ތަޢާލާ މި އެއްވެސް ކަމެއް ހަނދުމަ ނެތި ވޮޑިގަންނަވާ ރަސްކަލާނގެ ނޫން އަސްލުގަ. އެހެންވީމަ މި ޙަދީޘްގައި އިންނާނެ އެކަމެއް މާތް ﷲ ޙުކުމެއް ބަޔާންކޮށް ދޫ ނުކޮށްލާފި، ޙުކުމެއް ބަޔާން ނުކޮށް ދޫ ކޮށްލާފި ކަމަކީ، ކޮށްލައްވައިފި ކަމަކީ އެއީ މާފުވެފަ ހުރި ކަމެކޭ. އެހެންވީމަ އެ އަޅުގަނޑު އަސްލުގަ ލުއި ވެގެން، ލުއި ކުރަން ވެގެން ނޫނީ އަޅުގަނޑުމެން ލުއި ގޮތް މެދުވެރި ކޮށްދެއްވެގެން މާތް ﷲ ކުރައްވާ ހައްދަވާފަ ގޮތެއް ގިނަ މާނަތައް އުފެދޭ ގޮތަށް ލަފުޒުތަކާ މި އާޔަތްތައް އައިސްފަ. އަދި މި ދެންމެ ތިބޭފުޅުން އަޑުއިވިވަޑައިގެންނެވީ އެ ދިޔައީ ދެ މަޒްހަބެއްގެ ވާހަކަ ދެއްތޯ؟ ދަންނަވަންތޯ އަދި މި ދެ މަޒްހަބުގެ އިތުރުން އަނެއްކާ އަދިވެސް އެހެން މަޒްހަބެއް އެބައޮތޭ. މި ދެ މަޒްހަބުގެ އިތުރުން އަދި އެހެން މަޒްހަބެއް އެބައޮތޭ. ކޮބާތޯ އެ މަޒްހަބަކީ އެއީ ޝަހުވަތްތެރިކަމާ އެކީގަ އަންހެނެއް ގައިގަ ހަން ހުރާކާ ނުލާ ބީހިއްޖެ ނަމަ ވުޟޫ ގެއްލޭނެ. އެކަމަކު ޝަހުވަތްތެރިކަމެއް ނެތި ހިލޭ އަންހެނެއް ގައިގަ ބީހުމަކުން ވުޟޫ ނުގެއްލޭނެ. ކޮބާތޯ މީގެ ދަލީލަކީ؟ މީގެ ދަލީލަކީ ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ ވިދާޅުވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ ބައެއް އަނބިކަނބަލުންނަށް ބޮސް ދެއްވިއޭ. ވުޟޫ ކުރައްވައިގެން ނަމާދަށް ވަޑައިގަތުމުގެ ކުރީގަ ބޮސް ދެއްވިއޭ. ބޮސް ދެއްވުމަށްފަހުގަ ވުޟޫ ނުކުރައްވާ މިސްކިތަށް ވަޑައިގެން ނަމާދު ކުރެއްވި. މިހާރު މި ޙަދީޘްފުޅުން އަޅުގަނޑުމެންނަށް މި އެނގެނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ވުޟޫ ކުރައްވައިގެން ހުންނަވާފަ، އެކަލޭގެފާނު އަނބިކަނބަލަކަށް ބޮސް ދެއްވީ. ބޮސް ދެއްވާ އިރުގަ ކޮންމެ ގޮތެއް އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވޭނެ މީހެއް ގައިގަ ބޮސް ދޭ އިރުގަ އެ އޮންނާނެ ދިހަން ޖެހިފަ، އެހެންނޫންތޯ؟ އެހެންވީމަ އެގޮތަށް ބޮސް ދެއްވުމަށް ފަހުގަ ދެން ވުޟޫ ނުކުރައްވާ އެކަލޭގެފާނު ނަމާދު ކުރެއްވި ކަމަށް ޢާއިޝަތުގެފާނު މި ވިދާޅުވަނީ. ބައެއް ރިވާޔަތްތަކުގަ ޢާއިޝަތުގެފާނުގެ ވާހަކަ ކަމުގަސް އާދެ. ހަމަ އެގޮތަށް އެހެން ޙަދީޘެއްގަ ޢާއިޝަތުގެފާނު އަރިހުން ރިވާޔަތްވާ ޙަދީޘެއްގަ މިވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ރޯދައަށް ހުންނަވާފަ، އަދި ވުޟޫ ކުރައްވައިގެން މިސްކިތަށް ވަޑައިގަންނަވަން ކުރީގަ ޢާއިޝަތުގެފާނަށް ބޮސް ދެއްވާފަ، ޢާއިޝަތުގެފާނު އެކަމާ ކަންބޮޑުވެގެން އެއްޗެއް ދެންނެވީމަ މި ވިދާޅުވަނީ، އޭ ޢާއިޝާއޭ، ރޯދައަށް ހުރެގެން އަދި ބޮސް ދިން ކަމުގަ ވިޔަސް ރޯދައެއް ވެސް ނުގެއްލޭނެ، އަދި ވުޟޫކޮށްގެން ބޮސް ދިން ކަމުގަ ވިޔަސް ވުޟޫ ވެސް ނުގެއްލޭނެ. މީ ވެސް އިތުރު ޤައުލެއް އަޅުގަނޑުމެންނަށް. މިގޮތަށް ޤައުލުތަކެއް އަޅުގަނޑުމެންގެ ކުރިމަތީގަ ހުންނަ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންގެ ތެރެއިން އެކި މީހުންގެ ސިކުނޑި ދާނީ އެކި ޤައުލާ ދިމާލަށް. ނުވަތަ އެކި އެކި ރައުޔުތަކާ ދިމާލަށް. އެހެންނޫންތޯ ދައްތުން؟ މި އަސްލުގަ މި ތިންވަނަ މަޒްހަބަކީ އެއީ މާލިކީ މަޒްހަބު. އެކަލަ އެދުންވެރިކަމެއް ނެތިއްޔާ ނުގެއްލޭނެ، އެދުންވެރިކަމެއް ގެއްލޭނެ. އެ އަސްލުގަ އެ ބޭކަލުން އިމާމް މާލިކީ މަޒްހަބުގެ ޢިލްމުވެރިން ގަސްތުކުރެއްވި ދެ ޙަދީޘް ޖަމާ އެއްކުރެވޭނެ ގޮތް، ދެ ޙަދީޘަށް ޢަމަލު ކުރެވޭނީ ކިހިނެއް ހެއްޔޭ ހެއްޔޭ؟ އެހެނެއް ނޫން ދޯ؟ އެ ދެ ވާހަކައިގެ ދެ މާނަ އެއްކުރުމަށް މި އައީ. ދެ މާނަ އެއްކުރުމުގެ ގޮތަށް މި އައީ. އެހެންވީމަ ގާތްގަނޑަކަށް މި ދެ މާނަ އެއްކުރެވެންޏާ އަންނާނީ މި ކަހަލަ ގޮތަކަށް އަންނާނީ. މި ދެން އަދި އެ މަޒްހަބަށް މި އިތުރަށް ބާރު ލިބޭ ޙަދީޘަކީ، ޢާއިޝަތުގެފާނުގެ އެ ޙަދީޘަށް ފަހު ވިދާޅުވެފައި އެބައޮވޭ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެންމެ އަމިއްލަ ނަފްސު ކޮންޓްރޯލް ކުރައްވާ ބޭފުޅަކީ. އެހެންވީމަ، އޭގެން ދޭހަވޭ މި ޝަހުވަތްތެރިކަމާ އެކީގަ ނޫންކަމަށް. އެހެންވީމަ، އެބޭފުޅުން ވިދާޅުވަނީ އޭގެން ބާރު އެބަ ލިބޭ މި ޝަހުވަތްތެރިކަމާ ނޫންކަން ދޭހަކޮށްދިނުމަށް. އެހެންވީމަ، އެއީ މި ތިންވަނަ މަޒްހަބުގެ މި ދަލީލުތަކުގެ ތެރެއިން ދަލީލެއް އެބޭފުޅުން ބޭނުން ކުރައްވާ. އިނގޭތޯ؟ އާދެ، މިހާ ހިސާބުން އަޅުގަނޑު ހަމަ ހުރިހާ ބޭފުޅުންނަށް އަޅުގަނޑުމެންގެ ތެރެއިން ހަމަ ވަރަށް ގިނަ ބޭފުޅުންނަށް މި އެއީ މައްސަލައަކަށް ވާ މި ވާހަކަ އަޅުގަނޑު ތިބޭފުޅުން ދަންނަވާފާނަން. އެއީ އަޅުގަނޑުމެންގެ ރާއްޖޭން ޙައްޖަށް ނުވަތަ ޢުމްރާއަށް ވަޑައިގަންނަވާ ބޭފުޅުން، ޙައްޖަށް ނުވަތަ ޢުމްރާއަށް ވަޑައިގެން ގެފުޅު އަރިހުގަ ޠަވާފު ކުރައްވާއިރުގަ ޝައްކުތަކެއް އުފެދޭ މައްސަލައެއް. އެއީ އަޅުގަނޑުމެންނަށް އެންމެންނަށް ވެސް އެނގޭނެ، ގެފުޅު އަރިހުގަ އެހާ މީހުން ގިނަވުމުގެ ސަބަބުން ޠަވާފެއް ފުރިހަމައެއް ނުކުރެވޭނެ، ހިލޭ އަންހެނެއް ގައިގަ ކޮންމެސް ގޮތަކުން ނުޖެހި. އެ އުފެދޭ ސުވާލަކީ، މިގޮތަށް އަޅުގަނޑުމެންނަށް މި މީހަކު ޠަވާފު ކުރަމުން ދާއިރުގަ، އެ މީހެއް ގައިގަ ޖެހިއްޖިއްޔާ، އެ މީހަކު ވުޟޫ ގެއްލޭނެތޯ؟ އަލުން، މިސާލަކަށް ޝާފިޢީ މަޒްހަބުގަ އަޅުގަނޑުމެންނަކީ ޝާފިޢީން ކަމުގަ ވާތީވެ، މި މައްސަލައަކީ ކިހިނެއްތޯ ޑޮކްޓަރު ޚިޔާލަކީ؟ މީގަ އަސްލު އެއްގޮތަކަށް އަޅުގަނޑުމެން ދެންނެވިދާނެ މި އެގޮތަށް އާއްމުކޮށް ޖެހޭއިރު ގިނަ ފަހަރަށް ހުންނާނީ ގަސްތެއް ނެތިއޭ ޖެހިފާ ހުންނާނީ. ﷲ ތަޢާލާ ޤުރުއާނުގަ ވަނީ، "فليس عليكم جناح فيما أخطأتم به." އެހެންވީމަ ގަސްތަކާ ނުލާ ކުރާ ކުށަކަށް ﷲ ތަޢާލާ ފާފައެއް ނުދެއްވާނެ، މައްސަލައެއް ނެތޭ. ދެން ދެވަނައިން އަޅުގަނޑުމެންނަށް ދެންނެވިދާނެ، މި ހަމަ ޙަނަފީ މަޒްހަބުގަ އެގޮތަށް ވުޟޫ ނުގެއްލޭ ގޮތަށް އޮތީމާ، އޭގެ މާނަޔަކީ އެއީވެސް ގޮތެކޭ، މިފަހަރު އަޅުގަނޑުމެން އެގޮތަށް ޢަމަލު ކުރުމަކުން މައްސަލައެއް ނެތޭ އަސްލު. އާދެ، މިހާ ހިސާބުން އަޅުގަނޑުމެން މި މައްސަލަ ކުރުކޮށްލާނަން. މި އަސްލުގަ މި ދެން ސުވާލަކީ، މި ދެބަސްވުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޒަމާނުގައި ވެސް އެބަ އޮތް ހެއްޔޭ؟ އަސްލުގަ މީގެ ދެބަސްވުން ފެށިފަ އޮތީ ބަނޫ ޤުރައިޟާގެ ދުވަހު. އެ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މި އެދުވަހު އަޞްޙާބު ބޭކަލުންނަށް ވިދާޅުވަނީ މިއަދު އަސުރު ނަމާދު ބަނޫ ޤުރައިޟާގަ ނޫނިއްޔާ ކޮށްގެން ނުވާނެ. ދެން އަޞްޙާބު ބޭކަލުންގެ ތެރެއިން ހަމަ ގިނަ ބޭކަލުން އެނގިވަޑައިގަންނަވާ އަސުރު ނަމާދު ގަޑި ނިމެންވާއިރަކަށް އެތަނަކަށް ވަޑައެއް ނުގެންނެވޭނެކަން. އެހެންވީމަ މި މަދީނާއިން ނުކުމެގެން އެދިމާއަށް ވަޑައިގަތީ، ވަޑައިގެން ވީއިރު އަސުރު ނަމާދު ވަގުތު ޖެހުނީމަ އެއްބަޔަކު އަސުރު ނަމާދު މަގުމަތީގަ ކުރެއްވީ، އަނެއްބަޔަކު އަސުރު ނަމާދެއް ނުކުރައްވާ. އެހެންވީމަ އެއްބަޔަކު ވިދާޅުވީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވިއޭ، މި އަސުރު ނަމާދު ކުރަންޖެހެނީ ބަނޫ ޤުރައިޟާގައި. އެހެންވީމަ އެބޭކަލުން ނެންގެވީ ސީދާ ލަފްޒީ މާނަ ޙަދީޘްގެ. އަނެއްބަޔަކު ވިދާޅުވީ ނޫނެކޭ، އޭގެ މާނަޔަކީ އަސުރު ނަމާދު ނުކުރާ ވާހަކައެއް ނޫނޭ، އޭގެ މާނަޔަކީ ވީހާވެސް އަވަހަކަށް ދާށޭ. އެބޭކަލުން ނެންގެވީ އާޔަތުގެ މުރާދު ނޫނީ މަފްހޫމް ނަންގަވާފަ އެބޭކަލުން މަގުމަތީގަ އަސުރު ނަމާދު ކުރެއްވި، އަނެއްބައި ބޭކަލުން ނުކުރައްވާ، އެބޭކަލުން ބަނޫ ޤުރައިޟާ ދެވުނު މަޣްރިބް ނަމާދު ވަގުތު ޖެހިއްޖެ. އޭގެ މާނަޔަކީ އަސުރު ނަމާދު ފާއިތުވި އެދުވަހު. މިކަން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެނގިވަޑައިގަތުން އެއްވެސް ބަޔަކާ ދިމާލަކަށް އެއްވެސް އެއްޗެކޭ ޙަދީޘެއް ނުކުރައްވައޭ. ގޯހެކޭ ވެސް ރަނގަޅެކޭ ވެސް އެއްބަޔަކު ވެސް. އެހެންވީމަ އެއް ޙަދީޘުން ދެބައިމީހުންނަށް މި ނެންގެވުނީ ދެ މާނަ ނެންގެވުނު ސަބަބުން ކިހިނެއްވީ އެއްބައެއްގެ އަސުރު ނަމާދު ދިޔައީ ވާކި ފާއިތުވެގެން. އެވަރުވީމަ ވެސް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެއްވެސް އެއްޗެކޭ ޙަދީޘެއް ނުކުރޭ. އޭގެ މާނަޔަކީ މުސްތަޤްބަލުގަ މި ޚިލާފްތައް އަދި ބޮޑުވެގެން ދާނެ. އަދި މިހާ ހިސާބުން މި މައްސަލަ އަޅުގަނޑުމެން މި މެދުކަނޑާލާނަން. އެހެން މައްސަލައެއްގެ ދިޔުމުގެ ކުރީގަ އެއްވެސް ބޭފުޅެއްގެ ހިތްޕުޅުގަ ސުވާލެއް އުފެދިފަ ވާނަމަ، އެ ސުވާލު ވިދާޅުވީމަ އެއަށް ޖަވާބު އަރުވާފަ އަޅުގަނޑުމެން ވަގުތު އޮތިއްޔާ އެހެން މައްސަލައަކަށް ދާނަން. ނެތް ދެއްތޯ؟ އެހެންވީމަ އަޅުގަނޑު ކުރިއަށް ދާނަން. ދެން ހަމަ މީގެ ގޮތަށް އަޅުގަނޑުމެންގެ ތެރޭގަ ޚިލާފު އޮންނަ އެހެން މައްސަލައަކަށް އަޅުގަނޑު ބަލާލާއިރުގަ، ސުވާލު ވަރަށް ރަނގަޅު. ސުވާލުގަ މިވާގޮތަކީ ސުވާލަކީ އަނބިމީހާއަކީ ހިލޭ އަންހެނެއް ހެއްޔޭ؟ ހިލޭ ނޫން މީހެއް ހެއްޔޭ؟ އަނބިމީހާއަކީ ހިލޭ އަންހެނެއް. އެކަން ހަނދުމަފުޅު ބަހައްޓަވޭ. އެއީ ހިލޭ މީހަކަށް ވާތީތަ ކައިވެނި ޞައްޙަވީ؟ އަނބިމީހާ ހުންނާނީ ހަމަ ހިލޭ ގޮތުގަ ހުންނާނީ. އަނބިމީހާއަކީ މަޙްރަމެއް ނޫން އެއްޔަކީ. އަންހެނުން ބެހިގެންވަނީ ދެބަޔަކަށް، ހިލޭ މީހުންނާ ހިލޭ ނޫން މީހުންނާ. ހިލޭ ނޫން މީހުންނަކީ މަޙްރަމުން، ހިލޭ މީހުންނަކީ އެމީހަކަށް ކައިވެނި ޙަރާމްވާ މީހުން. ކައިވެނި ކުރިޔަސް އަނބިމީހާ ހުންނާނީ ހިލޭ ކަންމަތީގަ. އެހެންނަމަވެސް ކައިވެނި ކުރީމަ ވާގޮތަކީ ކުރިން ކުރުން ހުއްދަ ނޫން ކަންތައްތަކެއް ކުރުން ހުއްދަވަނީ. ކުރިން އެކަކު މައްޗަށް އަދާކުރަން ނުޖެހޭ ހައްގުތަކެއް ކައިވެނި ކުރުމަށްފަހު އަދާކުރުން ލާޒިމް ވަނީ. އަނބިމީހާއަކީ މަޙްރަމެއް ނޫން، ހަމަ ހިލޭ މީހެއްގެ ޙުކުމް އަންނާނީ. އެއީ މަޙްރަމަކަށް ވަންނައިރު ކައިވެނި ހިސާބުން ކެންސަލް ވާނެ. މަޙްރަމުންނަކަށް ކައިވެނި ހުއްދައެއް ނުވާނެ. އެހެންވީމަ އަނބިމީހާއަކީ ހިލޭ އަންހެނެއް، އޭނަ އަބަދުވެސް ހުންނާނީ ހިލޭ ކަންމަތީގަ، ކައިވެނި ކުރެވުނީ ހިލޭ މީހަކަށް ވާތީވެ. ދެން އެހެން ނޫނީ ދެބައި މީހުން އޮތީ، ދެން އޮތީ ހިލޭ، ހިލޭ ނޫން. އަނބިމީހާ ހިލޭ ނޫން ބައިގެ ތެރެއަށް ވައްދާއިރަށް ކައިވެނި ހިސާބު އޮޓޮމެޓިކުން ކެންސަލް ވާނެ ހިސާބުން ކައިވެނި. އެ މަޙްރަމަކަށްވީ. އެހެންވީމަ އެ އަނބިމީހާ ހުންނާނީ ހިލޭ ކަންމަތީގަ އަބަދުވެސް ހުންނާނީ. ހަމައެކަނި ކައިވެނި ކުރީމަ ކުރިން ހުއްދަ ނޫން ކަންތައް ހުއްދަވެފަ، ކުރިން އަދާކުރުން ވާޖިބު ނުވާ ހައްގުތަކެއް ދެމީހުން ވެސް އެކަކު އަނެކެއްގެ މައްޗަށް ލާޒިމް ވަނީ ނޫނީ ވާޖިބު ވަނީ. އެކަން އޮތް ގޮތެއް. އެއްޗެއް އިތުރު ކުރަން. މި އަޅުން ކުރީގަ މި ޑޮކްޓަރ އަފްސާރު އިޝާރާތް ކުރެއްވި ބަނީ ޤުރައިޟާގެ ޙަދީޘާ ބެހޭގޮތުން އަސްލު ފިޤުހު ޢިލްމުވެރިން މި އެ ޙަދީޘްގެ އަލީގަ ޢިލްމުވެރިން ވިދާޅުވަނީ ދެބަޔަކަށް ގާތްގަނޑަކަށް ބޮޑަށް ބެހިފަ މިއޮތީ. އެއީ ޙަނަފީ މަޒްހަބާ، ދެން މި ޝާފިޢީ މަޒްހަބާ، މާލިކީ މަޒްހަބާ ބޮޑަށް މި ލަފްޒަށް ބޮޑަށް ގޮސް ހުންނާނީ. ޙަނަފީ މަޒްހަބުގެ ވަރަށް ގިނަ މައްސަލަތަކުގަ މަޤްޞަދަށް ގޮސް ހުންނާނީ. ވަރަށް ގިނަ މައްސަލަތަކުގަ. އެހެންވެގެން އެބޭފުޅުން ބައެއް ކަހަލަ ކަންތައްތައް ހުއްދަ ކުރައްވާނެ އަނެއް މަޒްހަބުތަކުގަ. ދެން މުޢާމަލާތުގެ މައްސަލަތަކުގަ ޙަންބަލީ މަޒްހަބު ވެސް ހަމަ ވަރަށް ގިނަ މައްސަލަތަކުގަ މި ޙަނަފީ މަޒްހަބާ އެއްގޮތަށް ގޮއްސަ އެބަހުރި ވަރަށް ގިނަ މައްސަލަތަކުގަ. އޭގެ ތެރެއިން އެއް މިސާލު އެއީ މި ފިތުރު ޒަކާތް. ފިތުރު ޒަކާތް ބައެއް ޢިލްމުވެރިން މި ގޮވާމުން ހުއްދަ ނުކުރައްވާ، އަނެއް ބައެއް ޢިލްމުވެރިން އެ މަޤްޞަދަށް ބައްލަވާފަ ގޮވާމުން ހުއްދަ ކުރައްވާ ބޭފުޅުން، މި ފައިސާއިން، އެއްބައި ޢިލްމުވެރިން ފައިސާއިން ހުއްދަ ނުކުރައްވާ، އަނެއް ބައި ޢިލްމުވެރިން ފައިސާއިން މި ހުއްދަ ކުރައްވަނީ، އެއްކަލަ އެ މަޤްޞަދުގެ ޙަނަފީ މަޒްހަބުގެ ބޮޑަށް އަންނަ މި އެ އުޞޫލުގެ ތެރެއިން. އާދެ، މި ދެން އަޅުގަނޑުމެން ވާހަކަ ދައްކާލަން ހަމަޖެހިފަ މިވަނީ ބޮލުގެ ފެންފުހުމުގެ މައްސަލަ. އެއީ ވުޟޫ ކުރާއިރު. ވުޟޫ ކުރާއިރުގަ ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ ބައެއް ބޭފުޅުން މިހާރު އަޅުގަނޑުމެން ރާއްޖޭގަ އާއްމުކޮށް އަޅުގަނޑުމެން ފެންނަނީ މިސްކިތުގެ މި އިސްކުރުތަކުން ވުޟޫ ކުރާ މީހުން ބޮލުގެ މިތާ ކާރީގަ މިހެން އަތް އުނގުޅާލާތަން ފެންނަނީ. އެކަމަ އަނެއްބައި މީހުން އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ މުޅި ބޮލުގަ ފެން ފުހޭތަން. އެ މީސް މައްސަލައެއް ދެއްތޯ؟ އަޅުގަނޑުމެންނަށް އަޅުގަނޑާ ދިމާވި ހާދިސާ އަޅުގަނޑު ދަންނަވާލާނަން މިކަން މިކަހަލަ ކަންތައްތައް ނޭނގޭތީވެ ދިމާވި މައްސަލައެއް އެއީ. އެއްރޭ އަޅުގަނޑު މިދިޔައީ އިޝާ ނަމާދަށް ބަންޑާރަ މިސްކިތަށް. ދިޔަތަނުން އަޅުގަނޑު ރައްޓެއްސަކު އައިސް ބުނި އަޅުގަނޑު ކާރީގަ އެނގޭ ހެއްޔޭ؟ މި މިސްކިތަށް މިރޭ މީހަކު ސޯޓު ބުރިއަށް ލާން އަރަ ނަމާދު ކޮށްފި އޭނަ ކަކޫ ހުއްޓޭ ފެންނަ. އަޅުގަނޑުމެން ދަންނަ ގޮތުގަ ވިއްޔާ ފިރިހެނާގެ އައުރައަކީ ފޫޅާ ކަކުލާ ދެމެދު. އިނގޭތޯ؟ މި މައްސަލަ އެބުނެ ވަރަށް ބޮޑު މައްސަލައަކަށް ވެފަ އޮތީ. މިކަހަލަ ކަންތައްތައް އެނގެން އެބަ ޖެހޭ ކޮބާތޯ ފިރިހެނެއްގެ އައުރައަކީ ނުވަތަ ކޮބާތޯ ފިރިހެން އައުރައެއް ނޫން ތަނަކީ. މީ ސަމް އިޚްތިލާފު މައްސަލައެއް. އެންނަސް އެ މައްސަލައަކަށް ނޫން. އަޅުގަނޑު ހަމަ އެކަން ތިބޭފުޅުންނަށް އިޝާރާތް ކޮށްލީ މިކަހަލަ ކަންތައްތައް ދިމާވާކަން. މިރޭ އަޅުގަނޑުމެންގެ ދެވަނަ މައްސަލައަކަށް މިއޮތީ ބޮލުގަ ފެންފުހުމުގެ މައްސަލަ. ޑޮކްޓަރ ސައްތާރު ދެކެވަޑައިގަންނަވަނީ ކިހިނެއްތޯ ބޮލުގަ ފެންފުހުމަށް؟ ބޮލުން ބައެއްގަ ފެންފުހިއްޖިއްޔާ ރަނގަޅުވާނެ. ވާހަކައިގެ އެ ބަޔަކީ ތިން އިސްތަށި ހެއްޔޭ، ދެބައިކުޅަ އެއްބައި ހެއްޔޭ، ހަތަރުބައިކުޅަ އެއްބައި ހެއްޔޭ، މީ ކޮންމެއަކަސް އިމާމް ޝާފިޢީ އެމާ އަބޫ ޙަނީފާ މެދުގަ ޚިލާފު. އެހެންވީމަ އިމާމް ޝާފިޢީ އަބޫ ޙަނީފާގެ އަރިހުގަ ބޮލުން ތަންކޮޅެއްގަ ފެންފުހިއްޖިއްޔާ ރަނގަޅުވާނެ. އެކަމަސް ދެބޭކަލުން އިޚްތިލާފުވެފަ ވަނީ، ދެބަސްވެވަޑައިގެންފަ ވަނީ، ދެބައިކުޅަ އެއްބައި ހެއްޔޭ، ނޫނީ ތިން އިސްތަށި ހެއްޔޭ، ނޫނީ ހަތަރުބައިކުޅަ އެއްބައިގަ ހެއްޔޭ ފެންފުހެން ޖެހޭނީ. ފައްޔާޒް. މި އަޅުގަނޑު ބޮޑަށް ބުރަވަނީ މި މުޅި ބޮލުގަ ފޮހޭ މި ރާއްޔަށް. އޭގެ މާނަޔަކީ މި މުޅި ބޮލުގަ ފެން ފޮހެން ޖެހޭނެ. އެއީ އެއް ރައުޔު. އަދިވެސް މީގެ އެބައޮތީ އިނގޭތޯ އެހެން ރައުޔު. އެ ރައުޔަކީ މުޅި ބޮލުގަ ފެން ފޮހެން ޖެހެނީ ފިރިހެނުންނަށް. އަންހެނުން މުޅި ބޮލުގަ ފެން ފޮހާކަށް ނުޖެހޭ. ބައްލަވާ މި މައްސަލަތައް އަންނަ ގޮތް ތިބޭފުޅުން ބައްލަވާ. ހަގީގަތުގަ މި މައްސަލާގަ ޢިލްމުވެރިންގެ މެދުގަ އިޚްތިލާފެއް މިއުޅެނީ އެންމެ އަކުރަކާ ހުރެ. އެހެންނޫންތޯ؟ އެއީ ޤުރުއާނުގަ ﷲ ތަޢާލާ وامسحوا برءوسكم. އެތާ އޮތް ބާ އެއީ އިމާމް ޝާފިޢީ، އިމާމް އަބޫ ޙަނީފާ ވިދާޅުވަނީ ބައެއްގެ މާނައިގަ. އެ ބާ އެއީ ބޮލުން ތަންކޮޅެއްގެ ބައެއްގެ މާނައިގަ އައިސްފަ އޮތީ. އެހެންވީމަ އެ ބާގެ ސަބަބުން އެ ބޭކަލުން ވިދާޅުވަނީ ބޮލުން ބައެއްގަ ފެން ފުހުމުން ރަނގަޅުވާނެ. ފައްޔާޒް. މުޅި ބޮލުގަ ފޮހޭ ބޭފުޅުން ވިދާޅުވަނީ އެ ބާގެ މާނަޔަކީ އިލްޞާޤޭ، އޭގެ މާނަޔަކީ މުޅި ބޯ ހިމެނޭނެ. އަދި އޭގެ އިތުރުން މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭފާނު ވުޟޫ ކުރެއްވުމަށް ފަހުގަ ބޮލުގަ ފެންފުއްސެވި ގޮތް އަޅުގަނޑުމެންނަށް ޙަދީޘްތަކުން ސާބިތުވޭ ނޫންތޯ؟ އެކަލޭފާނު ކިހިނެއްތޯ؟ އެކަލޭގެފާނު ފެންފުއްސެވި ގޮތަކީ، އޭގެ މާނަޔަކީ މުޤައްދަމު ރައުސް، މާނަޔަކީ ކުރިމަތިން އެކަލޭފާނުގެ ދެއަތްޕުޅު ބޮލުގެ ފަހަތަށް ފުއްކިބަޔާ ހަމަޔަށް ގެންދަވާފަ އަނެއްކާ އަނބުރާ ކުރިމައްޗަށް ގެންނެވި ކަމަށް ސާބިތުވަނީ. އެހެން އޭގެ މާނަޔަކީ ޢިލްމުވެރިން ވިދާޅުވަނީ މުޅި ބޮލުގަ. އެކަމަކު އަޅުގަނޑުމެން އާއްމުކޮށް ދިވެހިރާއްޖޭގެ ކިހިނެއްތޯ ބޮލުގަ ފެން ފޮހެނީ؟ ހަމަ ނިއްކުރިމަތިން އަދި ޚާއްޞަކޮށް ކަނާތް ފަރާތު ކުޑަކުޑަ ތަންކޮޅެއް ފޮހެލަނީ. އަޅުގަނޑު މިދަންނަވަނީ އަނެއް ޢިލްމުވެރިންގެ ވާހަކައެއް ނޫން. އާއްމުކޮށް ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ ވާހަކަ. ބޮލުގަ ފެންފުހުމަށް ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަރިހުން ތިން ގޮތެއް އައިސް އޮތް. އެއްގޮތަކީ ދެންމެ އަޅުގަނޑު މި ދެންނެވި ގޮތް. އޭގެ މާނަ ބޮލު މިހިސާބުން ފަށައިގެން ދެއަތުން ގެނަސް ހަމަ އެ އަތުން ކަންފަތަކަށް އިތުރު ފެނެއް ނުލާނަން. ހަމަ އެ އަތުން ހަމަ ކަންފަތުގަ ފުހެލާނެ. ދެވަނަ ގޮތަކީ ހަމައެކަނި ފަގުޑިކޮޅު މަތީގަ. ތިންވަނަ ގޮތަކީ ނިއްކުރިޔާ ފަގުޑިކޮޅާ އެއްކޮށް އެ ދެބައިގަ. މި ތިން ގޮތް ސާބިތުވެ، އެ އުސޫލުން ބަލާނަމަ އަސްލުގަ އަންހެނުންނަށްވެސް މި ބުރުގާ މަތީގަވެސް ފެން ފުހެވިދާނެ ބޮލުގަ ފެން ފުހޭއިރު. އެމަ މިދެންނެވި ހަމަ ތަފާތު އިނގޭތޯ ފައްޔާޒް އިތުރު ދަލީލެއް އެބައޮތްތޯ؟ މިދެންނެވި މި ބައްލަވާ ތިބޭފުޅުން ހަމައެކަނި އެންމެ އަކުރެއްގެ މައްސަލަ ޢިލްމުވެރިންގެ މެދުގަ މިއޮތީ ޖެހިފަ. އަނެއްބައި ފަހަރުގަ މުޤައްޔަދުކޮށް އައިސް، އަނެއްބައި ފަހަރުގަ މުޠުލަޤުކޮށް އައިސް މައްސަލަ އެބަޖެހޭ. އަނެއްބައި ފަހަރު އަދި މިނުން ވެސް އެއް ލަފްޒެއްގެ ތަފާތު މާނަތަކެއް ވެސް އެބައޮތް އެހެންނޫންތޯ؟ މިކަހަލަ މައްސަލަތަކެއް މީގަ އެބަހުރި. އަޅުގަނޑުމެން މި ނިންމާލަމުން މި މައްސަލަތައް ދިމާވަނީ ކީއްވެ ވެގެންތޯ ތިބޭފުޅުންނަށް ދަންނަވާދޭނެ. ދެން އަނެއް މައްސަލައެއް ގޮތުގަ އަޅުގަނޑު މި ބަލަނީ އެއީ އެމީހެއްގެ އައުރާގަ ހަންހުރަހަކާ ނުލާ އެމީހެއްގެ އަތް ބީހިއްޖިއްޔާ އެއީ ވުޟޫ ގެއްލޭނެ ކަމެއްތޯ ނުވަތަ ނޫންތޯ؟ އެ މައްސަލަ. ފައްޔާޒް ކިހިނެއްތޯ ދެކެވަޑައިގަންނަވަނީ؟ މި ނުގެއްލޭނެ. މުޠްލަޤްކޮށް ނުގެއްލޭނެ. ނުގެއްލޭނެ. މި ދަންނަވަނީ އެއްވެސް ކަހަލަ ހުރަހެއް ނެތި އެމީހެއްގެ ކުރިމަތި ފަރާތުގަ އެމީހެއްގެ އަތް ބީހިއްޖިއްޔާ ވުޟޫ ގެއްލޭނެތޯ ނުގެއްލޭނެތޯ؟ ޢިލްމުވެރިންގެ މެދުގަ ވަނީ އިޚްތިލާފު. ޑޮކްޓަރ އުސްތާޛް. ގެއްލޭނެ. ކޮބާތޯ ގެއްލޭނެ ކަމުގެ ދަލީލަކީ؟ އެ ދަލީލަކީ އަސްލު މި ޝާފިޢީ، އަހަރުމެންގެ މަޒްހަބަކީ، މި ޝާފިޢީ މަޒްހަބަކީ. ދަލީލަކީ ބުސްރާ ބިންތި ޞަފްވާނުގެ ޙަދީޘް. އޭގަ މި ބުސްރާ ބިންތި ޞަފްވާނަށް މި ވިދާޅުވެ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވިއޭ، އެމީހެއްގެ ކުރިމަތި ފަރާތުގަ ބީހުނު މީހާ ވުޟޫ ކުރާށޭ. ހަމައެގޮތަށް އަދި މި އުއްމު ޙަބީބާގެ ކާރިން ވެސް އައިސް، އަރިހުން ވެސް ރިވާޔަތް އޮވޭ ވުޟޫ ކުރުމަށް އައިސްފަ. ފައްޔާޒް. މި ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަރިހަށް އައިސް މި ބަދަވީންގެ މީހަކު ދެންނެވީމަ ޙަދީޘް ކުރައްވަނީ އެއީ ތިބާގެ ގާގެ ބައެކޭ. އެހެންވީމަ އޭގެ އަލީގަ ޢިލްމުވެރިން ވިދާޅުވަނީ ނުގެއްލޭނެ. އާދެ، އެ ޙަދީޘުގަ މި ވާގޮތަކީ، އޭނަ މި ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ދަންނަވަނީ، ތިމަންނަ ނަމާދަށް ހުރެގެން ފައި ކަހަން ފެށީމާ، ފައި ކަހަމުން ކަހަމުން ގޮއްސަ ދެން އެ ޒަމާނުގަ އަޅުގަނޑުމެން މިހާރު މިލާ ކަހަލަ ފަޓުލޫނެއް ނޫން ދެއްތޯ ހުންނާނެ، ޖަނގިޔާ ވެސް ނުހުންނާނެ. އެ މުންޑު އަނދެގެން އެބޭކަލުން ތިއްބަވަނީ. އެހެންވެ ކެހުމުގެ ތެރޭގަ ތިމަންނަ އަތް ގޮއްސަ ކުރިމަތި ފަރާތުގަ ބީހިއްޖެ. އެހެންވެ ތިމަންނަގެ ވުޟޫ ގެއްލޭނެ ހެއްޔޭ؟ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްގަ إنما هو بضعة منك. ކީއްވެ ހެއްޔޭ އެއީ ކަލޭގެ ހަށިގަނޑުގެ އެހެން ގުނަވަނެކޭ އެއްފަދައިން ގުނަވަނެއް ގިނަ ގުނަވަނުގަ އަތްލަން ގެއްލޭނެ. އެކަމަކު ޑޮކްޓަރ އަސްތާރު ވިދާޅުވަނީ، ބުސްރާ ބިން ވިދާޅުވަނީ، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވިއޭ ވުޟޫ ގެއްލޭނެ. އަދި މީ، އަދި ދެ މައްސަލަ އިނގޭތޯ؟ އަދި މީގެ އިތުރުން އެހެން ކަމެއް ވެސް އެބައޮތޭ އިނގޭތޯ؟ އެހެން ދަލީލު ވެސް އެބަ. އެމީހުން ބުނަނީ، ޝަހުވަތްތެރިކަމާއެކީގަ އަތް ޖެހިއްޖިއްޔާ ގެއްލޭނެ، ޝަހުވަތްތެރިކަމެއް ނެތި އަތް ޖެހުނަކަސް ނުގެއްލޭނެ. ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ، އަޅުގަނޑުމެންގެ މި އިޚްތިލާފް، ޢިލްމުވެރިން އިޚްތިލާފްތަކުގެ ވާހަކަ ދައްކާ އިރުގަ، ޢިލްމުވެރިން ވެސް މި ހުރިހާ ޤައުލުތަކެއް ވެސް އެބަ ފެނިވަޑައިގަންނަވޭ. މި ޤައުލުތައް އެބޭފުޅުން، އެބޭފުޅުން މި ޤައުލުތަކަށް ރިޢާޔަތް އެބަ ކުރައްވޭ. ހަގީގަތުގަ މީ އެބޭފުޅުންގެ މައްސަލައެއް ވެސް ނޫނޭ. ޑޮކްޓަރ އަސްތާރު އިތުރު ދަލީލެއް. މިހާރު ދެން މި އަސްލުގަ ދެން ސުވާލަކީ ހަމަ ކުރިން ވެސް ދެން ޝާފިޢީ މަޒްހަބުގެ މީހަކަށް ހަނަފީ މަޒްހަބަށް އުޅެވިދާނެ ހެއްޔޭ އެނގެއްތަ؟ މީގަ އަޅުގަނޑު ދަންނަވާނީ ކޮންމެސް އެއްގޮތެއް ގަބޫލު ކުރާ. އެއްފަހަރަކަށް ދެ މަޒްހަބަކަށް ޢަމަލުކޮށްގެން ކަމަކު ނުދާނެ. އެހެންވީމަ އަބަދުވެސް މި ފަހަރަކު އެއް މަޒްހަބަކަށް އޭނަ ދާންޖެހޭނެ. ދެން އޭނަ ދާ އެއްގޮތަކަށް ދިޔުން މީގަ މުހިންމުވާނީ. މީގަ މިކަމުގަ އަސްލު ޖެހޭނެ އަނެއް މައްސަލައަކީ ހިނާގަންނައިރު، ހިނާގަންނައިރު އާއްމުކޮށް އަގަޑ ހެދުން ބާލައިގެން ހިނާގަންނައިރު، ދެން ވާގޮތަކީ މުޅި ހަށިގަނޑުގަ އަތްކާއްތާލާއިރު، ހިނާގަތުމުގެ ތެރޭގަ ކުރިމަތި ފަރާތުގައި އަސްލު ހިނާގަތުމުގެ ކުރިން ކޮންމެހެން މި ވުޟޫ ކުރާކަށް ލާޒިމެއް ނުވާނެ. ވުޟޫއަކާ ހިނާގަތުމަކާ އެއްވެސް ގުޅުމެއް އޮތް ދޭއްޗެއް ނޫން އެއްޔަކީ. އެހެންވެ ހިނާގަތުމުގެ ތެރޭގަ އަތް ކާއްތާލާއިރު ކުރިމަތި ފަރާތުގަ އަތް ޖެހިއްޖިއްޔާ މިހާރު އަސްލު ވުޟޫ ކުރުން، ހިނާގަތުމުގެ ކުރިން ވުޟޫ ނުކުރި ކަމުގައި ވެސް ހިނާގަންނައިރަށް އޭނަ އޮންނާނެ ވުޟޫއެއް ލިބިފަ. އޭގެ މާނައަކީ ވުޟޫ ކޮށްގެން ކުރެވޭ ކޮންމެ ކަމެއް ވެސް އޭނަ ކުރެވޭނެ. ވުޟޫ ގެއްލޭ ކަމެއް މެދުވެރި ނުވާހާ ހިނދަކު. އެހެންވީމަ ހިނާގަތުމުގެ ކުރިން އޭނަ ވުޟޫ ނުކޮށް ހިނާގަންނަމުން ދާއިރު އަތް ކާއްތާލި ކުރިމަތި ފަރާތުގަ އަތް ޖެހިއްޖިއްޔާ، ޝާފިޢީ މަޒްހަބު ގަބޫލު ކުރާ މީހެއްގެ ވުޟޫއެއް މިހާރު އޭނައަކަށް ނުލިބޭނެ ކަމަށް ހިނާގަތުން ސޮއްހަވާނެ. އެކަމު ހަނަފީ މަޒްހަބު ގަބޫލު ކުރާ މީހަކަށް ވާ ގޮތީ ހިނާގަތުމަށް ފަހުވެސް އޭނަގެ ވުޟޫ ރަނގަޅުވާނެ، ކުރިމަތި ފަރާތުގަ އަތް ޖެހުނު ކަމުގައިވެސް. އެކަމު ހުރިހާ ޢިލްމުވެރިން އިއްތިފާޤު ވެވަޑައިގެންފާ ގޮތުގަ ހިނާގަތުމުގެ ތެރޭގަ ވައެއް ބޭރުވެއްޖިއްޔާ ހިނެއުން ސޮއްހަވާނެ، އެކަމު ވުޟޫއެއް އޭނަގެ މިހާރަކު ނޯންނާނެ. އެއީ ހުރިހާ އެއްބަސްވެވަޑައިގެންފާ ހިސާބެއް ޢިލްމުވެރިންގެ. މީގަ މި ދެންމެ ވިދާޅުވި އެކި މަޒްހަބްތަކަށް އޮޅުމުގަ މީގަ ހަމަ މި މައްސަލާގަ ވެސް ބޮޑަށް މުހިންމުވާނީ މި މައްސަލައެއް ބަލާފަ، މައްސަލަ އޮތްގޮތް ބަލާފަ، އެމީހަކަށް އެއީ ލިއްލާހިއަށްޓަކާ ތިމަންނައަށް އެންމެ ރަނގަޅީ މިގޮތަށް ހަދާށޭ އިޙްސާސް ވަންޏާ އެގޮތަށް ޢަމަލު ކުރީމަ ރަނގަޅުވާނެ. ޢިލްމުވެރިން ވިދާޅުވެފަ ހުންނަ ބަސްތަކުގެ ތެރެއިން. އެހެންވީމަ، މި އެއީ ކޮންމެހެން މީގެން ދުރަށްދާކަށް ނޫން. މީގަ މި ދެން އަބަދުވެސް ގަބޫލުކުރަންޖެހޭ ހަގީގަތަކީ، ކުރީގެ ޢިލްމުވެރިން ދެބަސްވީމަ، މިހާރުވެސް ހަމަ އެ ދެބަސް އޮންނާނެ. އެއީ މި އެއްގޮތަކަށް ވެސް ފިލުވައެއް ނުލެވޭނެ. އެހެންނަމަވެސް، ބައެއް ފަހަރަށް ބައެއް ތަންތާގަ ހިނގާ ކަންތައްތައް، މިސާލަކަށް ވަކި ތަނަކުން ވަކި ގޮތަކަށް ޢަމަލު ކުރަންޏާ، ޢަމަލު ކުރާނީ ކޮންމެސް އެއްގޮތަކަށް. އެގޮތް މި ނިންމަން ޖެހޭނެ، މިސާލަކަށް މިނިސްޓްރީ ވިޔަސް، ނުވަތަ ކޯޓަކުން ވިޔަސް، ނުވަތަ އެކަހަލަ ތަންތަނުން ނިންމާނެ ގޮތްތަކެއް ކަނޑައަޅަން ޖެހޭނެ. އެހެންނޫނީވިއްޔާ ދެފަހަރު ދެމީހުން ދެފަހަރު އައިމަ ދެގޮތަށް ނިންމޭނީ މައްސަލަތައް. އެހެން އޭގެ ބަދަލުގަ މި ރަނގަޅު ގޮތްތަކެއް ނިންމެން ޖެހޭނެ. ދެން އެ އިޝާރާތް ކުރެއްވިހެން މި މަޒްހަބުގައި އެންމެ މި ފަސޭހަގޮތް އެހެން މި އަނެއް މަޒްހަބުގައި އެންމެ މި ލުއިގޮތް އަނެއް މަޒްހަބު އެގޮތަށް ހޮވަމުން ހޮވަމުން ދާއިރު ބައެއް ޢިލްމުވެރިން ވިދާޅުވެފައި އެބަހުއްޓޭ އެގޮތަށް ވަންޏާ ބައެއް ފަހަރަށް ވަރަށް ބޮޑަށް މި ފާފަތަކަށް އަރާގަނެވޭ ހިސާބަށް ހިނގާދާނެ. އެ ބައެއް ކަހަލަ މައްސަލަތައް އެބަހުރި އެކަހަލަ މައްސަލަތައް މި މިސާލަކަށް މި ހަނަފީ މަޒްހަބުގައި ހުރި ބައެއް ކަހަލަ މައްސަލަޔާ، އަނެއް އެކަހަލަ މައްސަލަ. އެހެންނަމަވެސް، މިކަހަލަ މައްސަލަތައް ވަރަށް ތަފާތުވާނެ. މީގަ ހަމަ އެންމެ ލުއި ތިމަންނައަށް ފެންނަނީ މިގޮތޭ އެންމެ ރަނގަޅީ ތިމަންނަ ޢަމަލު ކުރަން އެގޮތަށް ކޮށްލީމަ ހަމަ ރަނގަޅުވާނެ. ދެން ލުއި ގޮތް ކޮންމެ މަޒްހަބަކުން ހޯދާ މީހާއަށް ފާފަ ލިބޭނެތަ؟ ނޫން، މި އެ ހެޔޮ ނިޔަތުގަ ކުރާ މީހުންނަކަށް ފާފައެއް ނުލިބޭނެ އަސްލު އޭގެ ޒާތުގަ. އަޅުގަނޑު ގަބޫލެއް ނުކުރަން ފާފަ ލިބޭނެ ކަމަކަށް. ދެން އަދި މިތާ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން ތަންކޮޅެއް މިހާރު އެ ޝޭޚް އެ ވިދާޅުވި ޠަލްޤު ބުން ޢަލީގެ ޙަދީޘެއް، އެ ޙަދީޘްގައި އިންނަނީ ހަށިގަނޑު ގުނަވަނެކޭ. އެކަމަކު އެ ޙަދީޘާ ބެހޭ ގޮތުން ކޮންމެސް ވަރަކަށް ޢިލްމުވެރިން މައްސަލަ ޖައްސާ ހުއްޓަސް އެ ޙަދީޘް ގަބޫލު ކުރެވޭ ދަރަޖައަށް ދާ ކަމަށް ޢިލްމުވެރިން ވިދާޅުވޭ. ދެން މިތާ ސުވާލު މިއިންނަނީ ކުޑަދަރިފުޅުގެ ހީސް ދޮއްވައިފިއްޔާ ވުޟޫ ގެއްލޭނެ ހެއްޔޭ؟ މިތާ ވާގޮތަކީ ދެން ހަމަ ޝާފިޢީ މަޒްހަބު، ހަނަފީ މަޒްހަބު އަންނާނީ. އެ ޝާފިޢީ މަޒްހަބު ގަބޫލު ކުރާ މީހެއް އޭނަ ކުޑަދަރިފުޅުގެ ހީސް ދޮއްވައިފިއްޔާ އޭނަ ހުންނާނީ ވުޟޫ ގެއްލިފަ. އެކަމު ހަނަފީ މަޒްހަބު ގަބޫލު ކުރާ މީހެއްގެ ވާހަކަ ކުޑަދަރިފުޅު މި ހީސް ދޮއްވި ކަމުގައި ވެސް ވުޟޫއެއް ނުގެއްލޭނެ. އެ ގޮތެއް މީ އަޅުގަނޑުމެން މި ހަނދުމަ ބަހައްޓަންވީ ތަންކޮޅަކީ މި މަޒްހަބްތަކަށްވުރެ ބޮޑަށް ހަނދުމަ ބަހައްޓާށި މި ޢަމަލު ކުރަން އޮތް ގޮތްތަކެކޭ. މިތަނުން އެއްގޮތެއް އަޅުގަނޑުމެން ނަގަންޖެހޭނެ. އެހެން މިސާލަކަށް އެއްފަހަރާ ދެ މަޒްހަބަކަށް ޢަމަލެއް ނުކުރެވޭނެ، އޭރުން ވާނީ އެއްކަލަ މަލާމާތް ކުރާ ކަމަށޭ. މިސާލަކަށް މި ހަނަފީ މަޒްހަބުގަ ހަށަން މި ބަންނަންޖެހެނީ ފޫޅުން ތިރީގަ، ޝާފިޢީ މަޒްހަބު ފޫޅުން މަތީ ކައިރީގަ، މި ހަންބަލީ މަޒްހަބު މޭ ކަށިގަނޑު ތަންކޮޅެއް ތިރީގަ، މާލިކީ މަޒްހަބުގަ ހުންނަނީ ދޫކޮށްލައިގެން ހަށަމެއް ނުބަންނާނެ. އެހެންވީމަ ދެން ވާ ގޮތަކީ އަޅުގަނޑު ދެން ޙަދީޘް ޢިލްމުވެރިން ކައިރީ މޭ މަތީގަ. ދެން އަޅުގަނޑު މި ނަމާދު ކުރާ މިސާލަކަށް ހަށަން ދެ މަޒްހަބަށް އެއްފަހަރާ ބަނދެފިއްޔާ މައްސަލަ ގޯސްވާނެ. މިސާލަކަށް މިގޮތަށް. މިހާރު މިއެއް އޮތީ ހަނަފީ މަޒްހަބަށް، މިއެއް އޮތީ ޝާފިޢީ މަޒްހަބަށް. އެހެންވީމަ އެއްތަނެއްގަ ދެ މަޒްހަބަކަށް ޢަމަލެއް ނުކުރާ. ހަމަ އެގޮތަށް މި ރުކޫން ތެދުވާއިރު ހަނަފީ މަޒްހަބުގެ މީހުންނެއް އަތެއް މައްޗަކަށް ނުނަގާނެ، ޝާފިޢީ މަޒްހަބުގެ އަތް ނަގާނެ. އެހެންވީމަ އަޅުގަނޑު މި ރުކޫން ތެދުވެފަ މިގޮތަށް ތެދުވީމަ ކަމަކު ނުދާނެ. މިއެއް މިއޮތީ ހަނަފީ މަޒްހަބަށް، މިއެއް މިނެގީ ޝާފިޢީ މަޒްހަބަށް. އެހެންވީމަ އެއްފަހަރާ ދެ މަޒްހަބަކަށް ޢަމަލުކޮށްގެން ކަމަކު ނުދާނެ އަސްލު. އަދި މީގެ އިތުރުން އަދި އެހެން ޤައުލެއް ވެސް އެބައޮތް އިނގޭތޯ؟ އެ ޤައުލުގަ ބުނާ ގޮތުން ވެއްޖިއްޔާ ކުރިމަތި ފަރާތުގަ އަތް ލެވިއްޖެނަމަ ވުޟޫ ކުރުން މުސްތަޙައްބުވެގެންވޭ. ވުޟޫ ނުކުރިޔަސް މައްސަލައެއް ނެތް. ވުޟޫ ކުރުމަކީ ވާޖިބު ކަމެއް ނޫން. ކުރިން އަޅުގަނޑުމެން މި ދެންނެވި ދެ ޙަދީޘް. އަނެއް ބުސްރާގެ ޙަދީޘާ، ޠަލްޤު ބުން ޢަލީ ޙަދީޘާ، މި ދެ ޙަދީޘް އެމީހުން ޖަމާ ކުރަނީ. އެމީހުން ބުނަނީ ބުސްރާގެ ޙަދީޘްގަ އޮތީ ވުޟޫ ކުރާށޭ، ޠަލްޤު ބުނު ޙަދީޘުގަ އޭނަ ސުވާލު ކުރައްވާފަ އޮތީ، އެއީ ކުރުން ވާޖިބު ކަމެއްތޯ ނުވަތަ ނޫން ކަމެއްތޯ ބަލަން ވެގެން. އެހެންވީމަ، ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ދެތަނުގަ ޖަވާބު ދެއްވާފަ އޮތީ ދެގޮތަށޭ. އެ ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ މިހެން އެބަ ހުއްޓޭ ބައިވަރު ކަންތައްތައް. މިކަންތައްތައް އަޅުގަނޑުމެންނަށް އެނގިގެންނޭ މި ދެންނެވި ކަންތައްތައް އަޅުގަނޑުމެންގެ ތެރޭގަ މި އުފެދޭ ސުވާލުތަކާ، ޢިލްމުވެރިންނާ ދޭތެރޭގަ މި ހީކުރެވޭ ކޮން ހީތަކާ މި ހުރިހާ އެއްޗެއް ރަނގަޅުވާނެ. އެހެންވީމަ އަޅުގަނޑަށް ހީވަނީ މިހާރު މި ތިން މައްސަލައިގަ ކޮންމެސް ވަރަކަށް އަޅުގަނޑުމެންނަށް އަލި އަޅުވާލެވިއްޖެހެން. ޑޮކްޓަރ ސައްތާރު އިތުރަށް އެއްޗެއް ވިދާޅުނުވާ ކަމަށް ވާނަމަ، މީގަ ޚުލާޞާ ނުވަތަ އެންމެ ފަހުގެ ވާހަކަ އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނަން. މިހާރު އަޅުގަނޑުގެ އަވަސް ދަންނަވާލަން ބޭނުން މިހާރު ތަފާތު ގޮތްތަކެއް މިއޮތީ. އަޅުގަނޑުމެން ޢަމަލު ކުރާ ގޮތާ ޚިލާފަށް އަނެކަކު ޢަމަލު ކުރިޔަސް އެއްޗެހި ނުކިޔާށޭ. އެއީވެސް ގޮތެކޭ، ހަމަ އޭނަވެސް އެއުޅެނީ ރަނގަޅަށޭ، އަޅުގަނޑުމެންވެސް މިއުޅެނީ ރަނގަޅަށޭ. އެއީވެސް ގޮތެކޭ، ރަނގަޅު ގޮތެކޭ، މިވެސް ރަނގަޅު ގޮތެކޭ. މި އިސްލާމް ދީނަކީ ވަރަށް ފުޅާ ދީނެކޭ، ހަނި ދީނެއް ނޫނޭ، ފުޅާ ކަންމަތީގަ އިސްލާމް ދީން ބާއްވާށޭ. އެ އަޅުގަނޑުގެ ދަންނަވާލަން އޮތް ވާހަކަ. ދެން މި ފިޤުހު ޢިލްމުވެރިން މެދުގަ މި އިޚްތިލާފު އުފެދުމުގެ މުހިއްމު ސަބަބުތަކާ ބެހޭ ގޮތުން މި ކުޑަކޮށް އިޝާރާތް ކޮށްލައްވާނެ. މި ފުރަތަމަ މި ފުރަތަމަ ސަބަބެއްގެ ގޮތުގަ ދެން ޚުލާޞާ މުހިއްމު ސަބަބުތައް މި ވަރަށް ގިނަ ސަބަބުތައް ޢިލްމުވެރިން ހުރޭ ބަޔާން ކުރައްވާފަ. އޭގެ ތެރެއިން މި ޢަރަބި ބަހުގަ އެއް ލަފްޒެއްގަ އެއް މާނަޔަށްވުރެ ގިނަ މާނަ އެކުލެވިގެންވުން ނުވަތަ މި ޢާއްމުކޮށް އައުން، މުޠްލަޤްކޮށް އައުން، މުޤައްޔަދުކޮށް އައުން، މި ފުރަތަމަ މި ސަބަބަކީ. މިތަނުގަ މި ލަފުޒު މިއޮތީ ޤުރޫ އައިއްސަ. އެ އާޔަތުގަ އިންނާނެ، "والمطلقات يتربصن بأنفسهن ثلاثة قروء." ވަރިވެފަ ތިބި އަންހެނުން ތިން ޤުރޫ ވަންދެން ޢިއްދާގަ އިންނާށޭ. އެހެންވީމަ އިމާމް ޝާފިޢީ ވިދާޅުވަނީ ޤުރޫގެ މާނަޔަކީ ޠުހުރޭ. އިމާމް އަބޫ ޙަނީފާ ވިދާޅުވަނީ ޤުރޫގެ މާނަޔަކީ ޙައިޟޭ. ޙައިޟު ވެއްޖިއްޔާ ވާގޮތަކީ ޢިއްދާ ބަރާބަރަށް ތިނެއް ހަމަކުރެވޭ. ޠުހުރު ވެއްޖިއްޔަކާ ވާގޮތަކީ ތިނެއް ހަމައެއް ނުކުރޭ، ދޭއްބައި ނޫނީ ތިނެއްބައި އަންނަނީ. އެހެންވީމަ ދެކޮޅުވެސް ހުރީ ޤުރުއާނުން ހަމަ ދަލީލްތައް ހުރި. ދެން ބައެއް ފަހަރަށް މި ބައެއް ލަފުޒު މުޠްލަޤްކޮށް އައިސް، އަނެއްބައި ފަހަރު މުޤައްޔަދުކޮށް އައިސް. މިތަނުގަ މި ވާގޮތަކީ ހުވާގެ ކައްފާރާގަ އިންނާނީ އަޅަކު މިނިވަން ކުރުން. ތިން ކަމެއް އިންނާނެ، 10 މިސްކީނުންނަށް ކާންދިނުން ނުވަތަ އެ ވަނީ ހުވައެއްކޮށްފަ ހުވަޔާ ޚިލާފްވެއްޖިއްޔާ، 10 މިސްކީނުންނަށް ކާންދިނުން ނޫނީ، 10 މިސްކީނުންނަށް އަންނައު ދިނުން ނޫނީ، އަޅަކު މިނިވަން ކުރުން. އެހެންނަމަވެސް ޤަތުލުގެ ކައްފާރާގަ އަންނައިރު އިންނާނެ މޫމިނު އަޅަކު މިނިވަން ކުރުން. ޤަތުލު ޚަޠައު ކައްފާރާގަ. އެހެންވެ އެތަނުގަ މޫމިނު އޮވެފަ މިތަނަކު ނެތް މޫމިނުގެ ވާހަކައެއް. އެހެންވީމަ މޫމިނު އަޅަކު އެއްބަޔަކު ވިދާޅުވި މޫމިނު އަޅެކޭ މިނިވަން ކުރަން ޖެހޭނީ. އަނެއްބަޔަކު ވިދާޅުވި މި އާޔަތުގަ މިއޮތީ މޫމިނުގެ ވާހަކައެއް ނެތޭ. އެހެންވީމަ މި މޫމިނު ނޫނަސް އަޅަކު މިނިވަން ކުރިޔާ މި ފުދޭނެ. އެހެންވީމަ މި މުޠްލަޤު މުޤައްޔަދު މި އުޅެނީ އަސްލުގަ. މި ދެވަނަ ސަބަބަކަށް ޙަދީޘް މީގެ ރިވާޔަތްތައް ތަފާތުވުން. ދެން އެ ޙަދީޘާ ގުޅުންހުރި މި ޕޮއިންޓްތަކެއް މީގަ އަންނާނެ. މީގެ މިސާލު އަޅުގަނޑު މި އެއްކަލަ ދެ ޙަދީޘެއް. އެއް ޙަދީޘެއްގަ ވުޟޫ ގެއްލޭ، އަނެއް ޙަދީޘެއްގަ ނުގެއްލޭނެ. މި އެއްބޭފުޅަކަށް މި ޙަދީޘް ލިބި، އަނެއްބޭފުޅަކަށް ޙަދީޘް ނުލިބުން ވެސް ހިމެނޭ. މީގެ މިސާލަކީ އަބޫ ހުރައިރާ ފަތުވާ ދެއްވަނީ ރޯދައަށް ހުރެ، ރޯދަ މަހު އަންހެން ފިރިހެން ގުޅުން ހިންގުމަށް ފަހު ފެންނުވަރާ ރޯދަ ހިފަން ފައްޓައިފިއްޔާ ރޯދަ ގެއްލޭނެ. ޢާއިޝަތުގެފާނު ވިދާޅުވަނީ ނުގެއްލޭނެ. އެހެންވީމަ އެ ވުން ވިދާޅުވި ފަހުގެ ޙަދީޘް އަބޫ ހުރައިރާއަށް ލިބިވަޑައި ނުގަތީ ކަމަށް. ޙަދީޘް ލިބިފައިވާ ގޮތް ތަފާތުވުން، އޭގެ މާނައަކީ ޙަދީޘްގެ ފެންވަރާ މެދު ދެބަސްވާ މައްސަލަތައް އެބަ އާދޭ. މިސާލަކަށް އަޅުގަނޑު މި ދެންނެވިދާނެ އެއްބައެއްގެ ވުން އެކަށީގެންވޭ، އިމާމް ޝާފިޢީގެ އަރިހުގަ ޠަލްޤު ބުން ޢަލީގެ ޙަދީޘް ޟަޢީފް ކަމަށް ވެސް ވުން އެކަށީގެންވޭ. މި އެއް ރާވީއެއްގެ ކިބައިން އައިކަމުގަ ވިޔަސް، އެ ރާވީއާ ދޭތެރޭގަ ޢިލްމުވެރިން ދެބަސްވާ، އެއްބައި ޢިލްމުވެރިން ކާރީގަ މި ރިވާޔަތް ގަބޫލު ކުރެވޭ ކަހަލަ ރާވީއެއް، އަނެއްބައި ޢިލްމުވެރިން ކާރީގަ ރިވާޔަތް ގަބޫލު ނުކުރެވޭ ކަހަލަ ރާވީއަކަށް ވުން އެކަށީގެންވޭ. މިސާލަކަށް، މި ޢުމަރުގެފާނު ވިދާޅުވަނީ، މި ބާއިން ވަރިޔަކުން، އޭގެ މާނައަކީ ރުޖޫޢަ ނުކުރޭ ވަރިޔަކުން ވަރިވެފަ ހުރި އަންހެނާއަށް ހަރަދުވެސް ދޭން ޖެހޭނެ، އުޅޭނެ ތަން ވެސް ދޭން ޖެހޭނެ ޢިއްދާގަ. އެހެންނަމަވެސް، އަނެއްބައި ޢިލްމުވެރިން ވިދާޅުވަނީ، ބާއިން ވަރިޔަކުން ވަރިވެއްޖިއްޔާ އުޅޭނެ ތަނެއްވެސް ދޭކަށް ނުޖެހޭނެ، ހަރަދެއްވެސް ދޭކަށް ނުޖެހޭނެ. މިކޮޅު ވަރުގަދައީ. އެއީ، މި ފާޠިމަތު ބިންތި ޤައިސްގެ ޙަދީޘްގަ އިންނަނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް، ފާޠިމަތު ބިންތި ޤައިސަށް ތިން ފަށް ވަރިޔަކުން ވަރިވީމަ، ޢިއްދާގެ ތެރޭގަ އުޅޭނެ ތަނެއްވެސް ނުދެއްވި، މި ޚަރަދެއްވެސް ނުދެއްވި. އެހެންނަމަވެސް ޢުމަރުގެފާނު ވިދާޅުވި އަންހެނެއްގެ ރިވާޔަތެއްގެ ތިމަން ކަލޭފާނު ގަބޫލެއް ނުކުރައްވާނަމޭ. މި ބައެއް އިސްލާމީ ޝަރީޢަތުގަ ބައެއް މަޞްދަރުތަކާމެދު ޢިލްމުވެރިން ދެބަސްވާ މައްސަލަ އެބަ އާދޭ ކޮންމެސް ވަރަކަށް. އެއީ ބައެއް ކަހަލަ މަޞްދަރުތަކާމެދު. މިސާލަކަށް، އިމާމް އިސްތިޙްސާން. އިސްތިޙްސާނަކީ އަސްލުގަ، އިސްތިޙްސާނުގަ ވާގޮތަކީ ދެ ދަލީލުން ކުރެ ބަލި ދަލީލު، ވަރުގަދަ ދަލީލު ދޫކޮށްލާފަ ބަލި ދަލީލަށް އަހަރެން ޢަމަލު ކުރަނީ. ޢަމަލު ކުރަނީ އޭގަ މީހަކަށް އިޙްސާނެއް ކޮށްދޭން ވެގެން. މިސާލަކަށް، މި ފިރިމީހާ ގެއްލުނީ. ފިރިމީހާ ގެއްލިއްޖިއްޔާ މި ވާގޮތަކީ، ޝާފިޢީ މަޒްހަބުގަ އެ އަންހެން މީހާއަށް އެހެން މީހަކާ ކައިވެނި ކުރެވޭނީ ފިރިމީހާ މަރުވިކަން ސާބިތުވުމުން މި އެހެން ނޫނީ ކަން ނުކުރެވޭނެ. އެހެންނަމަވެސް އަނެއްބަޔަކު ވިދާޅު ނޫނޭ. އެއީ މިތާ ވަރުގަދަ ދަލީލަކީ އޭނަ ދިރިހުރިކަން އަހަރުމެންނަށް އެނގޭ، މަރުވިކަމެއް ނޭނގެ. އަހަރުމެން ކައިރި އުޅެފަ ދިޔައީ. އެހެންނަމަވެސް އަނެއްބަޔަކު ވިދާޅު އަންހެން މީހާ ކިހާ އުނދަގޫވާނެ އެހާ ގިނަ ދުވަހު ހުންނަން. އެހެންވީމަ ތިމަންމެން ހަދާނެ ގޮތީ 4 އަހަރު ކޮށްފަ އަންހެން މީހާ ކައިރި ބުނާނީއޭ ފިރި މަރުވިކަމުގެ ޢިއްދަ ފުރިހަމަ ކޮށްފަ ކައިވެނި ކުރާށޭ. އެހެން މިއޮތީ އަސްލު ވަރުގަދަ ދަލީލު ދޫކޮށްލާފަ ބަލި ދަލީލަށް މި އައީ. އެހެން އިސްތިޙްސާނުގަ އަބަދުވެސް އަންނާނެ ވަރުގަދަ ޤިޔާސް ދޫކޮށްލާ ބަލި ޤިޔާސަށް އަންނާނެ. އެއީ ބަޔަކަށް އިޙްސާނެއް ކޮށްދޭން ވެގެން، ހެޔޮކަމެއް ކޮށްދޭން ވެގެން، ދަތި އުނދަގޫތަކުން ފިލުވާލަން ވެގެން. އެއީ އިމާމް ޝާފިޢީ މަޒްހަބުގަ އިސްތިޙްސާން ގަބޫލު ނުކުރައްވާނެ. މި ބައެއްފަހަރު އުޞޫލީ ގަވާއިދުތަކުގަ ވެސް ދެބަސްވުން އެބަ އާދޭ. ހަމަ އެގޮތަށް މި ބައެއް ޙާލަތްތަކުގަ އިޖްތިހާދު ކުރުމުގަ، ޤިޔާސް ކުރުމުގަ ވެސް މި ޚިޔާލު ތަފާތުވެފަ އެބަހުރި. އެ ވާގޮތަކީ ޢިއްލަތު އަހަރުމެން ނައްޞުން ހޯދަން އިޖްތިހާދުކޮށްގެން ނެރެން ވެއްޖެ ޢިއްލަތު އެއްގޮތެއް ނޫން. މިސާލަކަށް ރިބާގެ ޢިއްލަތުގަ އެއްބަޔަކު ވިދާޅުވާނެ ރިބާ އޮންނާނީ ހަމަ ނައްޞުން ވާރިދުވެފަ އޮތް ހައެތީގެ. އަނެއްބަޔަކު ވިދާޅުވާނެ އެއަށް ޤިޔާސް ކުރެވޭ އެއްޗެއްގަ. އަނެއްބަޔަކު ވިދާޅުވަނީ ކާބޯ ހުރިހާ އެއްޗެއްގަ ރިބާ ހުންނާނެ. އަނެއްބަޔަކު ވިދާޅުވަނީ ގިނަ ޒަމާން ވަންދެން މި ފޮރުވާ ބެހެއްޓޭ ކާއެއްޗީގެ ހުންނާނީ މި ރިބާ ހުންނާނެ. އެހެންވީމަ ޢިއްލަތު ތަފާތުވީމަ ޙުކުމް މިދަނީ ހަމަ ކަނޑައެޅިގެން ތަފާތުވަމުން މިދަނީ. މި އޭގެ މިސާލަކީ، މި އެންމެ ފުރަތަމަ ފައިސާ، މި ކަރުދާސް ފައިސާ ބޭނުން ކުރަން ފެށި ދުވަސްވަރު އެބަހުރި ބައެއް ޢިލްމުވެރިން ފަތުވާ ދީފަ، މި ރަނާ ރިހިންނޭ ޒަކާތް ނެރެން ޖެހޭނީ، މި ކަރުދާސް ފައިސާއަކުން ޒަކާތް ނެރޭކަށް ނުޖެހޭނެ. އެގޮތަށް ވެސް އެބަހުރި ފަތުވާ ފުރަތަމަ ކޮޅުގަ ނެރެ. ދެން މި މައްސަލަ މި ދެގޮތަށް ދެ ޙަދީޘް އަންނައިރު އެ ޙަދީޘްތައް ތަޢާރުޟުވާ ޙަދީޘްތައް ތަރްޖީޙު ކުރުމުގަ އެ އިސްކަން ދިނުމުގަ ހުރި މައްސަލަތައް ދެންމެ މި ބައެއް މިސާލުތައް ވެސް އަތުވެއްޖެ. އެ މި ކިހިނެއްތޯ އިސްކަން ދީފަ ހުންނަނީ، މި ކުރިން މިދިޔަ މިސާލުތަކުގެ ވާހަކައެއް ބަޔާން ކުރެވިފަ މިވަނީ. އާދެ، އަޅުގަނޑަށް ހީވަނީ މިހާރު ތިބޭފުޅުންނަށް ކޮންމެސް ވަރަކަށް މި އިޚްތިލާފް މި މެދުވެރިވާ ސަބަބު ކޮންމެސް ވަރަކަށް އެނގިވަޑައިގެންފަހެން. މި ފުރަތަމަވެސް އަޅުގަނޑު މި ބުނަނީ ޢަރަބި ބަހަކީ ވަރަށް މުއްސަނދި ބަހެއް. ޢަރަބި ބަހުގެ އެއް ލަފްޒުގަ އެތައް މާނައެއް އެބައާދޭ. އޭގެ މިސާލެއް ގޮތުން އަޅުގަނޑު ބުނީ ލަފްޒު ޤުރުއު. ޤުރުއު ބޭނުންކުރޭ ޙައިޟަށްވެސް، ޠުހުރަށްވެސް. އެއްބައި ބޭފުޅުން މި ނަންގަވަނީ އޭގެ ޙައިޟުގެ މާނަ، އަނެއްބައި ބޭފުޅުން މި ނަގަނީ ޠުހުރުގެ މާނަ. މިގޮތަށް ތަފާތު ރިވާޔަތްތައް، މިސާލަކަށް އެއްބޭފުޅަކަށް ރިވާޔަތް ލިބިވަޑައިފަ، އަނެއްބޭފުޅަކަށް ރިވާޔަތް ލިބިވަޑައި ނުގެން ވެސް އެބައޮވޭ. ދެންމެ ތިބޭފުޅުންނަށް ފެނިވަޑައިގެންތަ؟ އެއްބޭކަލެއްގެ އަރިހުގަ އެ ޙަދީޘް ޟަޢީފު ޙަދީޘަކަސް ވެދާނެ، އަނެއްބޭކަލެއް އަރިހުގަ އެއީ ޞައްޙަ ޙަދީޘަކަސް ވެދާނެ. އަޅުގަނޑަށް މި ތިބޭފުޅުން ދަންނަވާނެ ކުޑަކުޑަ މިސާލެއް. ގަންނޫޖީ، އަލްއިމާމު ގަންނޫޖީ. ގަންނޫޖީ ވިދާޅުވަނީ، މޭވާއިން ޒަކާތް ނެރުމަކީ އެއީ ކުރަންޖެހޭ ކަމެއް ނޫން، ހުއްދަ ކަމެއް ނޫން. އެކަމަކު، ވަރަށް ގިނަ ޢިލްމުވެރިން، ޖުމްހޫރު ޢިލްމުވެރިން ވިދާޅުވަނީ ނޫނެކޭ، މޭވާއިން ޒަކާތް ނެރެންޖެހޭ. ސަބަބަކީ ކޮބާތޯ؟ އަޅުގަނޑުމެން މި އެ ޙަދީޘަށް ބަލާއިރުގަ ގަންނޫޖީ ވިދާޅުވަނީ، އެ ޙަދީޘަކީ ޟަޢީފު ޙަދީޘެކޭ، ޟަޢީފު ޙަދީޘަކަށް މުޙައްދިޘުން ޢަމަލު ކުރާކަށް ނުކުރާނެ. އެކަމަކު، ފިޤުހު ޢިލްމުވެރިން މިއޮތީ މިދަންނަވާހެން، މި ޙަދީޘަކީ އެއީ ޟަޢީފު ޙަދީޘަކަށް ވިޔަސް، އަޅުގަނޑުމެން ޢަމަލު ކުރަންޖެހޭ ޙަދީޘެއް ކަމުގަ ބަލާ މޭވާއިން ޒަކާތް ނެރޭ ގޮތަށް ނިންމާފަ. އެކަމަކު ގަންނޫޖީ ވިދާޅުވަނީ ނޫނެކޭ، އެއީ ކިހިނެއް ހެއްޔޭ ޟަޢީފު ޙަދީޘަކަށް ޢަމަލު ކުރެވޭނެ؟ ތިމަންނަ ގަބޫލެއް ނުކުރައްވަމޭ ޟަޢީފު ޙަދީޘަކަށް ޢަމަލު ކޮށްގެން މޭވާއިން ޒަކާތް ނެރެން ޖެހޭނެކަން. މިދެންނެވި މިކަހަލަ ބައިވަރު ސަބަބުތައް އެބަހުރި. އަޅުގަނޑުމެންނަށް މި ހުރިހާ ސަބަބެއް އެނގިގެން ދެން އަޅުގަނޑުމެންނަށް މިކަން ހަމަޔަކަށް އެޅޭނެ. އެހެން ނޫން ކަމުގަ ވާނަމަ، މިދެންނެވިހެން ތިބޭފުޅުންގެ މެދުގަ އަބަދުވެސް ކޮންމެސް ކަހަލަ ސުވާލުތަކެއް އުފެދިގެން ދީނީ ޢިލްމުވެރިންނާ މެދުގަ ކޮންމެސް ކަހަލަ ޝައްކުތަކެއް ވެސް ކުރެވިގެން ދާނެ. އަޅުގަނޑު އުއްމީދު ކުރަނީ، ﷲ ރަޙްމަތްފުޅުން މިރޭ ތިބޭފުޅުންނަށް ކޮންމެސް ވަރެއްގެ މަޢުލޫމާތުކޮޅެއް އަޅުގަނޑުމެންނަށް ހުށަހަޅާ ލެވިއްޖެ ކަމަށް. އަޅުގަނޑުގެ ދުޢާއަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށާ ތި ހުރިހާ ބޭފުޅުންނަށް މިފަދަ ހުރިހާ ޝައްކުތަކުން ސަލާމަތް ކުރައްވާ، ފުރިހަމަ ޔަޤީންކަމާއެކީގަ ދީނުގެ ކަންތައްތައް އުޅުމަށް މިންވަރު ކުރެއްވުން. އަޅުގަނޑު އެންމެ ފަހު ބަހަކަށް ވެސް ދަންނަވާލާނެ، މިސާލަކަށް ތިމާ ޢަމަލު ކުރާ ގޮތާ ޚިލާފަށް އަނެކަކު ޢަމަލު ކުރަންޏާ އެއްޗެހި ނުކިޔާށޭ. އެއީ ވެސް ގޮތެކޭ، މީ ވެސް ގޮތެކޭ. އެހެންވީމަ އެބަޖެހޭ އަޅުގަނޑުމެންގެ ސިކުނޑި ތަންކޮޅެއް އެއްކަލަ ތަނަވަސްވާން، އޭރުން އަރާރުންތައް ވަރަށް ބޮޑަށް ހުއްޓޭނެ. އިސްލާމް ދީނަކީ ވަރަށް ގިނަ ގޮތްތައް އެ އައިސްފަ އޮތީ އެ ޙިކުމަތަކަށްޓަކައި، އެ ޙިކުމަތުގެ ފައިދާ އަޅުގަނޑުމެން ނަގާށޭ. އެ ދެމީހަކު ދެގޮތަށް ބުނި މީހުންނާ ދެލަ އެއްޗިހި ނުކިޔާށޭ. އަޅުގަނޑުމެންނަށް އޮންނާނެ އެ ޝޭހުން ކައިރި އެހުމުގެ މިސާލަކަށް މައްސަލައިގެ މި ޝޭހު ވިދާޅުވީމަ ހަމަ އަޅުގަނޑުމެންނަށް އެހުމުގެ ފުރުސަތު އޮންނާނެ ކޮބާ ހެއްޔޭ ދަލީލަކީ؟ އަނެއް ޝޭހު މިހެންނޭ މި ވިދާޅުވަނީ. އެކަމު ނަން ދަންނަވާނެ ކަމެއް ނެތް. އެހެން މީހަކު މިގޮތަށް ވިދާޅުވޭ. ކީއްވެގެން މިހެން ތަފާތުވާންވީ؟ ތި ޙަދީޘް ޞައްޙައޭ. މި ހުރިހާ އެއްޗެއް އެހުމުގެ ފުރުސަތު އޮންނާނެ. ދެން ޝޭހުން ވެސް ކިތަންމެ ވަރަށް މިގޮތަށް ބަހުސް ކުރިޔަސް އަސްލުގަ ރުޅި އައިސްގެން ކަމަކު ނުދާނެ. އެއީ އެ ބޭފުޅުން ވެސް އެ ސުވާލު ކުރަނީ އެންމެ ރަނގަޅު ގޮތް ހޯދަން ވެގެން. އެހެންވީމަ މި ވަރަށް ދޫ ދޭން އެބަ ޖެހޭ މައްސަލަތަކުގަ އަޅުގަނޑުމެން. މި އަޅުގަނޑު އެންމެ ފަހުން މި އިޝާރާތް ކޮށްލާނަން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދުވަސްވަރު ޢުމަރުގެފާނަށް މީހަކު ޤުރުއާން ކިޔަވާ އަޑު އިވިވަޑައިގަތީ ޢުމަރުގެފާނު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދަސްކޮށްދެއްވި ގޮތަކަށް ނޫން. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަރިހަށް ގެންނަވާފަ މީނަ އެހެން ގޮތަކަށް ކިޔަވާ ވާހަކަ ވިދާޅުވަނީ. ޙަދީޘް ކުރެއްވީ ކިޔަވާ ވިދާޅުވާ، ޢުމަރުގެފާނު ކިޔަވާ ވިދާޅުވީ، ޙަދީޘް ކުރެއްވީ ތިގޮތަށް ބާވާލެއްވުނޭ. އަނެކަކު ކިޔަވާ ވިދާޅުވި ގޮތަށް ވެސް ޙަދީޘް ކުރެއްވީ ތިގޮތަށް ބާވާލެއްވުނޭ. އެހެންވީމަ އެ ތަފާތު ހުންނާނެ. އެ ތަފާތަކީ މީގެ ތެރޭގަ މިހާރު ބައެއް ފަހަރަށް އަޅުގަނޑުމެންނަށް މި ޤުރުއާން ވެސް އަޑު އިވޭނެ ސައޫދީގެ މި ޗެނަލުން މި ވަރުޝް ޤިރާއަތަށް. ވައްޟުޙާގެ ބަދަލުގަ ކިޔާނީ ވައްޟުޙޭ. އިނގޭތަ؟ އެހެންވީމަ، އެއީ ހަމަ އެކަމަށް އަޅުގަނޑުމެން މީހަކު އަޑު އިވިއްޖީވިއްޔާ، އަލަށް އަޑު އިވޭ މީހަކު ބުނާނެ މީނަ ޤުރުއާން އެ ކިޔަވަނީ ގޯސްކޮށްނޭ. އިނގޭތަ؟ އެހެންވީމަ، އެ ތަފާތުތަކާ އެކީގައޭ މިހާތަނަށް އުއްމަތުގެ ޢިލްމުވެރިން އުޅެފައި. އެހެންވީމަ، މިހާރުވެސް ހަމަ އެ ތަފާތުތަކާ އެކީގައޭ ކޮންމެ މީހަކުވެސް އެމީހަށް ބޮޑަށް ގަބޫލު ކުރެވޭ ގޮތަށޭ ޢަމަލު ކުރަމުން ދާނީ. އެހެންވީމަ، އޭގެ ތެރޭގައޭ އުޅެވޭނީ. އެ ކުރިން އެ ވިދާޅުވިހެން އިޙްތިރާމާ އެކީގަ އެ ގޮތްގޮތަށް އުޅެވެން ޖެހޭ. މި ދީނުގެ ތަރަހައިގެ ތެރޭގަ އުޅެވެން ޖެހޭނެ އެއްބަޔަކު އަނެއްބަޔަކަށް އިޙްތިރާމް ކޮށްގެން. އަސްލުގަ ބޮޑެތި ކަންތައް ޚިލާފެއް ނެތް. މިސާލަކަށް ނަމާދު ވާޖިބުވާ މެދު އެއްވެސް ޚިލާފެއް ނެތް. ޒަކާތް ވާޖިބުވާ މެދު އެއްވެސް ޚިލާފެއް ނެތް. މި އަސްލު އުޅެނީ މި ފިޤުހީ ކުދި މައްސަލަތަކެކޭ މި އުޅެނީ. މި މައްސަލަތަކުގައި މި އަހަރުމެންނަށް މިއޮތީ ލުއިކަން ޝަރީޢަތް ދެއްވާފަ. އެއްވެސް ބޭފުޅެއްގެ ސުވާލެއް؟ އަޅުގަނޑުގެ ސުވާލަކީ، މި ވަރަށް ގިނަ މައްސަލަތަކުގަ އިތުރު ރައުޔުތަކެއް އޮތީމަ ފަސޭހަވާ ކަމަށް ޝޭޚް ވިދާޅުވިއިރު، ފަހަރެއްގަ ބޭފުޅަކު ހިތަށް އެރިދާނެ ކޮންމެ އިޚްތިލާފީ މައްސަލައެއްގަ ވެސް ދެގޮތް ހުއްދަތޯ؟ އެ ވަރަށް ގިނައިން ކުރެވޭ ސުވާލެއް ކަންނޭނގެ. އިޚްތިލާފީ ކޮންމެ މައްސަލައެއް ވެއްޖިއްޔާމު، އޭގެ ދެގޮތް ދެ ރައުޔު ވެސް ނެގިދާނެތޯ؟ އެއީ ކޮންމެވެސް ވަރަކަށް ބަހުސް ކުރެވިދާނެ ކަމެއް ކަންނޭނގެ. ދެ ރައުޔެއް ތިން ރައުޔެއް ކޮންމެސް އެއް ރައުޔެއް ނެގިދާނެ. އެކަމަ އަޅުގަނޑުމެން ނަގާއިރު އަސްލު ބޮޑަށް ބަލަން ޖެހޭނީ އެންމެ ޞައްޙަ ޙަދީޘެއް އެންމެ ބޮޑަށް ދިމާވަނީ ކޮން ރައުޔަކާތޯ؟ ނޫނީ ޞައްޙަ ޙަދީޘާ އެންމެ ކައިރިކުރަނީ ކޮން ރައުޔެއް؟ އެގޮތަށް ދިޔުން އެންމެ ރަނގަޅުވާނީ. ދެން އެ ތިން ރައުޔު އޮތުން ކޮންމެ ރައުޔަކަށް ޢަމަލު ކުރިޔަސް ފާފަ ލިބޭނެކޭ އަޅުގަނޑުމެން ނުބުނާނެ. އަޅުގަނޑު ބުނާނެ އެއީވެސް ގޮތެކޭ މީވެސް ގޮތެކޭ ގޮތަށް. ސުބްޙާނަކަ. ތުއްތު ކުއްޖާގެ މި ސާފު ކުރާއިރުގަ މި ވުޟޫ ގެއްލުމާ މެދު ދެން އަޅު ހިތަށް އެރި ސުވާލަކީ މި ކިހިނެއްތޯއޭ އިންނާނެ މި ބަލި މީހެއް މިސާލަކަށް ތަންމަތީގަ ބާއްވާ ކުޑަ ކުއްޖެއް ގޮތުގަސް ނޫނީ ބޮޑު މީހެއް ގޮތުގަވެސް އެ ހަމަ އެ ޙުކުމްތޯއޭ އަންނާނެ؟ އެހެން ވެއްޖެ ދެން އަޅުގަނޑުމެން ޖެހޭނީ ދެވަނަ ގޮތަށް ދާން. ހަނަފީ މަޒްހަބު ގޮތް ނެގީމަ ނިމުނީ މައްސަލަ. ވާގޮތަކީ ޝާފިޢީ މަޒްހަބު ގޮތެއް އަޅުގަނޑުމެންނަކަށް ބަދަލެއް ނުކުރޭ. އެކަމަކު ދެވަނަ ގޮތަށް އަޅުގަނޑުމެންނަށް ދެވިދާނެ. އެހެން އެގޮތަށް އަޅުގަނޑު އެގޮތް ގަބޫލު ކުރީމަ އެގޮތަށް ކުރިއަށް ދިޔަ މައްސަލައެއް ނޫން އެއްޔަކީ. އަޅުގަނޑު ސުވާލެއް ކޮށްލަން ބޭނުން އިނގޭތޯ. މިހާރު އާންމު ގޮތެއްގަ ތި މި ޚިލާފީ މައްސަލަތަކުގަ ތި ވިދާޅުވީ، އޭގެ އެބައޮތޭ ދެ ގޮތަކަށް އިނގޭތޯ. އެއް ގޮތަކީ އޭގެ މަޤްޞަދަށް ވިސްނުމޭ، އަނެއް ގޮތަކީ އޭގެ ލަފްޒީ މާނަ ވިސްނާގެން ދިޔުމޭ. އަސްލު މި ދެ ގޮތުން ކުރެ ތިބޭފުޅުންނަށް ވާހަކައަކީ، އަނެއް މި އަޅުގަނޑު ހަމަ އާންމުންނަށް ވަރަށް އޮޅޭނެ ކަންނޭނގެ. ދެ ގޮތުން ކުރެ ބޮޑަށް ކޯންޗެއް ދާން ޖެހޭނީ؟ އޭގަ ވާގޮތަކީ އަސްލުގަ މިހާރު މި އެގޮތަށް ވިސްނާއިރު އަޅުގަނޑުމެން އެ ޚިލާފެއް އަޅުގަނޑުމެން އެއަށް ވިސްނާކަށް ނުޖެހޭ. އަޅުގަނޑުމެން މިހާރު ނަގާނީ ހަމައެކަނި މައްސަލަ ކިހިނެއްތޯ އޮތީ. އައިސްސަ އެ ޙަދީޘަށް ސޯ މިހާރު އެ ބަނޫ ޤުރައިޟާގެ ދުވަހު އެތާކު އަހަރުމެންނަކަށް ކޮންކޮޅެއްކަމެއް ސީދާ ރަނގަޅީ އެނގޭކަށެއް ނެތް. އެ ރަސޫލު ޞައްލަﷲު ޢަލައިހި ވަސައްލަމް އެއްވެސް ބަޔަކަށް ތަޢުރީފެއްވެސް ކުރައްވާފަކާ ނެތް. މިތަނުގަ އަޅުގަނޑުމެން ބަލަން ޖެހޭނީ މިހާރު ކޮންމެ ފަހަރަކު މަޤްޞަދެއް ލަފްޒެއް ނޫން އަންނާނީކީ. މިހާރު މި ދެންމެ އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން ދެއްކި ވާހަކައިގައި އެއް ލަފްޒެއްގެ ދެ މާނަ އޮތުން އެއީ މަޤްޞަދު މައްސަލައެއް ނޫން. ދެވަނަ މައްސަލާގައި ޙަދީޘް ތަފާތު ދެ ޙަދީޘް ދެގޮތަށް އައުން އައީ. އެހެންވީމަ ކޮންމެ އެއްޗަކު މަޤްޞަދާ އެއްޗިއްސެއް ނާންނާނެ. އެއީ އާންމުކޮށް ހުންނާނީ އެ މަޤްޞަދު ނޫނީ ސަބަބު އެނގޭ އަޅުކަންތަކާ ސަބަބު ނޭނގޭ އަޅުކަންތަކާ. ސަބަބު އެނގޭ އަޅުކަންތަކުގަ ދެން ވާގޮތީ ޤިޔާސް ކުރުމުގަ އަޅުގަނޑުމެންނަށް އެއްޗިހި ބޭނުން ކުރެވިދާނެ. މިސާލަކަށް އެވައްތަރުގެ އެހެން މައްސަލައެއް އަތުވެއްޖެ އޭގެ ޙުކުމް ކުރެވިދާނެ. އަނެއްބައި މައްސަލަތަކުގަ އަޅުގަނޑުމެންނަށް އެ ސަބަބެއް ނޭނގެނީ ސަބަބު ނޭނގިއްޖެ އެގޮތަށް ދާނީ. އެކަމު ޖުމުލަ ގޮތެއްގަ އަޅުގަނޑުމެންނަށް އެހެން ނޭނގޭނެ ދަންނަވާކަށެއް. މިސާލަކަށް މީގާ ބަލަން ޖެހެނީ ސަބަބަށޭ، މީގާ ބަލަން ޖެހެނީ މަޤްޞަދަށޭ، އެހެން ބަލާކަށް ދަންނަވާކަށެއް ނޭނގޭނެ އަސްލުގަ. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. وصلى الله على نبينا محمد وعلى آله وأصحابه أجمعين. ނިމުނީ. އާދެ، ޝުކުރިއްޔާ ޑޮކްޓަރ ޢަބްދުއްސައްތާރު ޢަބްދުއްރަޙްމާން، ޑޮކްޓަރ ޢަބްދުﷲ ޖަމީލް އަދި އައްޝައިޚް ފައްޔާޟް ޢަލީ މަނިކު. އާދެ، މިރޭގެ މި ދަރުސް ފޯރަމްގަ މި ވާހަކަ ދެކެވިގެން މިދިޔަ މައުޟޫޢާ ގުޅިގެން ޝޭޚުން ހުށަހަޅާދެއްވި މައުލޫމާތަކީ ތިޔަބޭފުޅުންނަށް ބޭނުންތެރި މައުލޫމާތުތަކެއް ލިބިގެން ދިޔަ ދަރުސްތަކެއް ކަމަށް އަޅުގަނޑުމެން އުއްމީދު ކުރަން. މީގެ އެހެން ހަމަ ކުރިއަށް އޮތްތަނުގަ އިރާދަކުރެއްވިޔާ މީގެ ހަމަ އިތުރު ފޯރަމެއް ހަމަ ދުރުނޫން މުސްތަޤްބަލެއްގަ އިރާދަކުރެއްވިޔާ ހަމަ ތަފާތު މައުޟޫޢަކަށް ތިޔަބޭފުޅުންނަށް ބޭނުންތެރި މައުލޫމާތަކާ އެކީގަ އަޅުގަނޑުމެން ބައްދަލުކޮށްލާނަން. ބާއްޖަވެރި ދުވަސްތަކަކަށް އެދެން. މިރޭގެ ފޯރަމް އަޅުގަނޑުމެން ނިންމާލާ ވަކިވެލާނަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.